ดต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตตานเข้า ตื่นมาเมื่อเจ๊าก็มาเปิดหมุนคืนมา มาปบมาปะกั๋นแถมในรายก๋าน สัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บนวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เมื่อว่ามาเถิงเวลาดีตี๋ 3 ป๋ายมาสักน้อยก็มาฟังกั๋นเนาะ ตี้จริงก็ตุ๊ลุงก็ตื่นมาตั้งเมื่อตี๋ 1 แล้วศรัทธา ตั้งนาฬิกาไว้ตี๋ 1 ต้องลุกมา ลุกมาแล้วก็มากะมาเกม มาทบทวนหยังสักเล็กสักน้อย เปิดเพลงบ่าเก่าออกต๋ามอินเทอร์เน็ตไป วันนี้มีปัญหาเน่อศรัทธา ฟังกั๋นไปต๋ามสบาย บางคนก็ตื่นมาตั้งแต่ต๋อนเจ๊าแล้วนะ มันจะว่าเจ๊าแล้วกึ่งคืนน่ะเนาะ ตั้งเมื่อตี๋ 1 ตี๋ 2 น่ะ มันตื่นมาแล้วก็นอนบ่หลับละ ยื่นกับแกล้ม ส่งมา นอนบ่หลับแล้วก็กระส่ายกระสับ กำเดียวก็จับเข้าเพลง ฟังเพลงไปแก้ง่อมแก้เหงา เถิงเวลาตี๋ 3 แต่ตุ๊ลุงก็มาเข้ารายก๋านเนาะ ก็เดี๋ยวก็จะได้ทำไหว้พระตวยกั๋น แล้วก็จะได้เอิ้นเอ่ยไปตังสถานีวิทยุ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตังหลายได้ฟังกั๋นเก้าสถานีกั๋นเน่อ เมื่อเจ๊านี้นะ เนี่ย แต่ก่อนอื่นนั้นศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะปิ๊นเก๊าปิ๊นโหนำไหว้พระกั๋นเน่อ เปื้อความเป๋นสิริเป๋นมังคละเป๋นมงคลเนาะ ตื่นกั๋นมาพ่องแล้วบ่ ศรัทธาญาติโยม แม่หลวงบาง แม่หลวงโอน แม่บุญพิน อ่ำคดเขา ตึงหลวงตึงหลายเนาะ กั๋นตื่นมาแล้วไปลุกเตอมันเจ๊าอยู่ ถ้าไหว้พระนอนไหว้ก็ได้ บ่เป๋นหยังอะเนาะ หลวง บ่เป๋นหยังอะ นอนไหว้ก็ได้ ใผมันว่าหยังโด ใผมันจะหันเฮา นอนไหว้ก็ได้ มันเจ๊าอยู่ ไหว้ในจิตในใจ๋ก็ได้เนาะ กั๋นว่าก็บ่เป๋นหยัง ตุ๊ลุงว่าคนเดียวก็คุ้มครองหื้อเน่อศรัทธาเน่อ หอเฮือนเดินดาว อยู่ดีมีสุข ไอ้ร้ายไอ้ขาด เสน่ห์จังไรหนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละเป๋นมงคลเข้าบ้านเข้าจอง นะ เข้าหอเข้าเฮือนเน่อ ลูกหลานตานเต้า ไปเยียะก๋านทำงานแคล้วคลาดปลอดภัย ก๊าขายไร้ร่อง ก๊าแม่นขายหมานหิมา ก๊าขึ้นกิจก๋าน ก๋านก๊าก๋านขายของต้าน ก๊าขายรุ่งเรือง เอาละเนาะ ไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณา นิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไหว้พระกั๋นไปปิ๊นตี้เรียบร้อยเนาะ ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้มาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวาเนาะ ปราศจากตุ๊กข์โศกโรคภัย อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานเนาะ ปิ๊นเน่อนาบุญศรัทธาได้สักการะปู๋จากราบไหว้ แล้วก็ยึดเหนี่ยวจิตใจ๋ป้อออกแม่ออกศรัทธาญาติโยมตังหลาย ได้ตั้งอกตั้งใจ๋เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ศรัทธาเฮาก็เหมือนกั๋นเน่อ ป้อหลวงแม่หลวงเขา ปี้ป้าน้าอาวอา ศรัทธาตายกะตายิกาตังหลายเนาะ ก็ขอหื้ออยู่ดีมีสุขเน่อ นะ มีอันสุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลุง อยู่ปิ๊นล่มโพธิ์ล่มไทรกับลูกหลานตันเต้า เอาน้ำธรรมกำสอนครูบาอาจ๋ารย์ได้มาออกรายก๋านก็เอาปิ๊นตี้ปะตี้เปิงอาหารตังใจ๋เนาะ ศรัทธาญาติโยมตังหลาย มาวันนี้ก็ปิ๊นจับวันตี้ วันนี้วันตี้ 8 แล้วนะศรัทธา 8 เมษาแล้วเน่อ โอ้ ใก้เข้าพรรษา เอิ้นใก้ปี๋ใหม่ มันได้แก่เน่อเนาะ ศรัทธา วันเวลามันล่วงเลยผ่านไปโวยนะ เผลอแป๊บเดียวน่ะดู มันเวลามันโวยเนาะ ก็ขอปิ๊นก๋ำลังจิตก๋ำลังใจ๋ ป้อออกศรัทธาตี้เหินเดินไปไหนบ่ได้ ติดตังติดเตงเนาะ ติดบ้านติดจอง อย่างตุ๊ลุงติดเหมือนกั๋นนะ ติดหยังตุ๊ลุง ติดวัด ติดสังคมนะ เปิ้นมีก๋านมีงานก็ไปจ้วยเปิ้นอะกะนะ ติดสังคมหมายความว่าอยู่ต๋ามชุมชนจ้วยกั๋น จ้วยกั๋นปี้น้องจาวบ้าน ฮักกั๋นแปงกั๋น ฮักแปงแฝงใฝ่กั๋น อยู่บ้านอยู่จอง อี่แม่เขาก็ปิ๊นล่มโพธิ์ล่มไทรหื้อลูกหื้อหลานไปเนาะ จะไปสมจะไปแซมด้าเนาะ เนาะ อยู่ดีกิ๋นหวานนะ ศรัทธาญาติโยมตังหลาย ลูกหลานก็ดี ไปก๊าไปขาย ไล่ลองซื้อกาดใต้มาขายกาดเหนือ เปิ้นอยู่ได้ เฮาอยู่ได้ บ่ก๊ากำไรเกินโคนเนาะ เปิ้นก็เลี้ยงลูกเลี้ยงผัวเปิ้นนะ อยู่ได้ แล้วก็ ก้าแม่นใค่หมานหิมาก้าขึ้น ไปตี้ไหนจะไปตี้ไหนก็ดี ต่างจังหวัดต่างอำเภอ ไปกับรถกับลาก็ขอเดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทางเด้อลุงเน่อ ไปดีมาดีเนาะ แล้วก็อันนี้จะเป๋นก๋านประกาศขอบคุณตางสถานีตี้เปิ้นมีน้ำจิตน้ำใจ๋คืนบุญตังหลายเนาะ ศรัทธา กั๋นว่าเปิ้นเอาไปขายเวลานะ ศรัทธาเนาะ เปิ้นเอาไปขายเวลา เปิ้นหื้อเอาตังค์นั้น เอาปุ๋ยยากานี่ เอามาโฆษณา เปิ้นได้สตางค์ เปิ้นมีสปอนเซอร์หรอก สปอนเซอร์เนาะ แต่อันนี้บ่ได้สักบาท เปิ้นเอาบุญ ศรัทธาญาติโยมตังหลาย ผ่อต้อสถานีใดตี้เปิ้นเอาคืนธรรมะ คืนตุ๊เจ้าเข้าไปนะ โอ้ย สถานีนี้ ก้านกุงลุงเริงนะ เปิ้นฟังกั๋นนักกั๋นหลาย แต่กะ ลองผ่อลองหันมาหลายสถานี กะเวลาเฮาถอดถอนออกมานะ เงียบกิ๊บไปเลยอะนะ ลืมคืนไปเลยนะ ก็มีนะ ศรัทธา อันนี้ว่าอันสถานีตังหลายนี่ เปิ้นเป๋นคืนบุญเนาะ ก็มี หนึ่ง สถานีวิทยุเพื่อการศึกษาและวัฒนธรรม เนี่ย อันนี้ก็วัดฝายหินเนี่ย เป๋นแม่หลักแม่ข่ายใหญ่กำแล้ว FM 104.50 เมกะเฮิรตซ์ ตั้งอยู่ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่เน่อ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุวิสุวัฒน์ วรกิจโจ อาจารย์พระครูเปิ้นใจ๋ใส่ดูแลโดยตนเองนะ นี่เบื้องหลังความสำเร็จของสาธุเจ้าหลายก้อหลายต๋นเนาะ สลับสับเปลี่ยน เปิ้นสลับสัญญาณหื้อ ขอบคุณนะครับเน่อ สถานีตี้สอง สถานีของคณะสงฆ์นะ สถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ วัดพระบาทอุดม น้ำบ่อสาวา FM 100.25 เมกะเฮิรตซ์ จากอำเภอฝางปู้นเน่อ โดยเมตตาบารมีธรรมอันยิ่งใหญ่ของหลวงป้อพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝางเนาะ เดี๋ยวนี้ดังละ ตุ๊ลุงเช็คระบบละ ดังครอบคลุมไปเถิงสามอำเภอ ฟังกั๋นไป ขอบคุณตุ๊ปี้เลินด้วยเน่อ ตุ๊ปี้เจริญ โชติธัมโม เปิ้นอยู่วัดสันโค้ง อำเภอแม่อาย รีโมทเข้าไปเป๋นตี้เรียบร้อย แต่ว่านี่ขออภัยด้วยเน่อ สถานีตี้สาม แดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยอ้ายคุณรุจิสมบัติ เงาคำ นะ ปี้อ้ายใต้โฮเฮาเนาะ สถานีตี้สี่ สถานีคลื่นธรรมะของชุมชนวัดห้วยตองสัก นะ อันนี้ก็ตั้งอยู่ตำบลโข่งเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ต้านพระครูวาปี วรมานิต และก็ต้านอาจารย์ชวลิต ชัยวังโส พระเจ้าหน้าที่ อันนี้เปิ้นเปิดฮับสัญญาณตั้งแต่ตี 2 ตี 2 แล้วโยมนะ เปิ้นก็ป่อยเพลงไป สถานีตี้ห้า มนต์เสียงธรรมจากแม่แจ่ม มนต์เสียงธรรมจากแม่แจ่ม ตั้งอยู่ตี้วัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อใหญ่เฮาเนาะ ต้านพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่มเน่อ ไหว้สาบารมีธรรมหลวงป้อนะครับเน่อ สถานีตี้หกนะ สถานีตี้หก เน็ก Channel Radio FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ต๋ำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัด อนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณเน่อ อันนี้ปู๊น ลำปางปู๊นนะ สถานีตี้เจ็ด วิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ ก็ FM 90.75 เมกะเฮิรตซ์เน่อ แผ่ขยายกระจายเสียงไปตังปู๊น ไปตังอำเภอดอยเต่าก็ดี อำเภอจอมตองบางส่วน โผดขึ้นไปแผวอำเภอบ้านโฮ่งพ่องอี้นะ สถานีตี้แปด สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ ราเรดิโอเน็ตเวิร์ก FM 103.00 เมกะเฮิรตซ์ ตั้งอยู่ตี้อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะเนาะ ฮับสัญญาณตั้งแต่ตี 3 จ๋นเถิง 9 โมง สถานีสุดท้าย สถานีตี้เก้า หลวงเอ๋ย สถานีวิทยุราเรดิโอเน็ตเวิร์ก FM 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะลำปางเน่อ ดู เก้าสถานีเน่อ ญาติโยมตังหลายนะ แต่ละสถานีก็คืนไปไก๋เน่อ สถานีเน่อ หมายความว่า เจ็ดแปดจังหวัดภาคเหนือล้านนานี่ฟังกั๋นได้จุใจ๋นะ สถานีมีจุดบอดไหนอ๋อนะ ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย รายก๋านนี้ก็เป๋นรายก๋านแรกตี้ว่ามากั๋นโตปิ๋นๆ จัดสดๆ นะโยมนะ จัดสดๆ ผ่อเวลาบอกเวลาได้ โทรฮับโทรศัพท์ได้ วันนี้ก็ขอขอบคุณสถานีตึงหลวงตึงหลายเก้าสถานีตวยกั๋นเน่อ ตี้เปิ้นเปิดฮับสัญญาณ กดปุ่มเปิดเมื่อใดได้บุญเมื่ออั้นนะ ขอบคุณตวย โอ้ แต่ละตี้แต่ละตาง เป๋นว่าตางดอยสะเก็ดปู๊นนะ ตางสันทรายตางดอยสะเก็ด ฝนยังตกอยู่ ค่ำคืนแล้วนี่ ตกดีตกงามว่าหั้น เปิ้นก็โทรมาบอกเนาะ ก็ยินดีตวย แต่ตางนี้มีแล้วเนาะ ตางนี้นี่ ตุ๊ลุงก็เตียวมา โอ้ ก็ปลอดโปร่งดี แต่ว่าอากาศก็สบาย สบาย บ่ฮ้อน บ่ได้ใจ๊พัดลมเนาะ ก็ขอบคุณตวยเนาะ เจ้าฟ้าเจ้าฝนตกมาเนาะ ดับปิดไฟ ดับไฟป่า ดับ เปิ้นว่าหยังก็ PM 2.5 ไปจัดหลาย เป่งลึ่ง เอาหันแผวดอยจ๊างว่ามันเดี๋ยวนี้ ว่านะ หันแผวดอยจ๊าง อันโมโหโตโสตี้มันบดโมนี่ก็ดับไปนะ คันฝนตกหัวปี๋อี้ก็ดีละเนาะ เย็นฝนเนาะ เย็นหยาด แล้วก็เย็นใจ๋ ศรัทธาญาติโยมตังหลาย เฮาก็อาหารมาจากเมืองฟ้า โอ้ ว่าก็อาหารขีบนะ เป๋นดีอินดู เปิ้นเอามาไหนมาล้ำเหลือ เปิ้นเอาใส่รถมานี่ เปิ้นเอาเลิกเอาต๋ามสบายว่ะ เป๋นดีอินดูน่ะ เปิ้นก่ำลังลุกมาซวยหน้าซวยต๋า ศรัทธาญาติโยมเน่อ ต่อไปก็เอาอันนี้มาว่าหื้อหน่อยนึ่ง ก็เดี๋ยวกั๋นเน่อ ก็วันนี้ก็ศรัทธาญาติโยม มีกิ๋นมีตานหลายบ้านหลายจองหลายตี้หลายตางนะ เมตต๋า เมตต๋านี่เป๋นมนุษยธรรม คนมีเมตต๋า เป๋นคนตี้มีจิตใจ๋สูงเน่อ ศรัทธาญาติโยมตังหลาย บ่มีความโหดร้าย บ่มีความอาฆาตพยาบาทมาดร้ายใผ บ่อิจฉาต๋าร้อนใผ บ่มีจิตอิจฉาริษยาใผ บ่เอารัดเอาเปรียบใผ แล้วก็เป๋นคนตี้ซื่อตรง ทั้งต่อหน้าและลับหลัง เป๋นคนมีปาก ปากกับใจ๋ตรงกั๋น เนี่ย อู้ในมีหั้น จาวไทยโดยทั่วไปนี่มักจะเป๋นคนตี้มีมนุษยธรรม หันคนตุ๊กข์ ตกตุ๊กข์ได้ยาก มีความลำบากก็จ้วยเหลือเฟื่อฟาย บ่ว่าจะเป๋นไฟไหม้ไต่ลาม ไฟไหม้หอไหม้เฮือนก็จุโคโลมกั๋น ตึงไปในตึงไปนอก ตังพระสงฆ์องค์เจ้านะ เป๋นผู้นำ ก็ปากั๋นมาจ้วยกั๋น เตื้อเปิ้นถูกอัคคีภัยไฟไหม้ โอ้ย แต่ว่าวันซืนเนี่ยเนาะ แต่เวลาไฟไหม้ตึกไหม้รามเนี่ย ไปฟั่งไปใก้ มันเป๋นซากไฟนะ มันลุ่มถล่มเลยนะ ศรัทธาเนาะ ทำหื้อคนเฮาลุ่มหายต๋ายจาก เจ้าหน้าตี้ดับเพลิงก็ดีดู โอ้ย เป๋นดีอินดูแต๊ มันเป๋นซากไฟแล้วมันอยู่บ่ได้ ศรัทธาญาติโยมตังหลาย ตึกรามบ้านจองไฟกั๋นมันม้างกับนี่นะ โอ้ย ตึงบ่ได้หยังอะนะ ไฟนี่มันฮู้จักบุญจักหยังอะนะ อย่างน้ำมากะ น้ำกั๋นมาโถมนี่โถมหมดอะ บ่ว่าจะเป๋นโฮงเฮน บ่ว่าจะเป๋นวัด มันโถมหมดอะ มาเยี่ยมโก๋เป๋นบาป โฮงพักมันก็โถม มาเยี่ยมโก๋ตำรวจยับมัน เนาะ มันมีความเสมอภาค เรียกว่าน้ำมีความเสมอ อั้นกะเปิ้นแป๋งหอแป๋งเฮือน จะเอาฐาน จะแป๋งหยังต่างๆ นี่ เปิ้นเอาหลอดน้ำดู มันเสมอเนาะ เอาหลอดน้ำนะ เนี่ย เฮาก็จ้วยกั๋นสงเคราะห์เนาะ มนุษยธรรมนะ เป๋นมนุษยธรรม หันความตุ๊กข์ยากของคนอื่นก็เข้าไปจ้วยเหลือโดยปัจจัยตังสี่ มีหยังพ่องปัจจัยสี่ มีอาหาร เครื่องนุ่งห่ม ตี้พักอาศัย แล้วก็ยาฮักษาโรค นี่ สี่อย่างนี้เรียกว่าปัจจัยสี่ แล้วก็หันว่าคนต่างประเทศเนาะ สมมุติว่าเปิ้นพลัดพรากจากบ้านจากเมืองมาก็ดีนะ พลัดพรากจากบ้านเกิดเมืองนอน เพราะว่าถูกข้าศึกรุกราน หลบหนีภัยมา เฮาก็หื้อความจ้วยเหลือในด้าน โดยความเต็มใจ๋นะ เฮาผ่อแล้วเปิ้นหลบลี้หนีภัย ศรัทธาญาติโยมเอ้ย อยู่จะไปเป๋นสุขเนาะ เปิ้นหนีภัยสงคราม บ้านเมืองเปิ้นขัดแย้งกั๋น หนีต๋ายมาเมืองเฮา เฮาก็จ้วยไปต๋ามตี้ว่าฐานะมนุษยธรรม บ้านเฮาเมืองเฮานี่ยังดี ศรัทธา ลูกหม่ำเจ๊าก็ได้ฟังน้ำฟังธรรม หล้ามาก็ได้ฟัง เมื่อค่ำยามคืนต๋อนบ่าย พร่ำคืนปู้นฟังน้ำฟังธรรม เป๋นอาหารจิตอาหารใจ๋หลวงเอ้ยเนาะ คนเฒ่าก็ได้สตางค์เบี้ยยังชีพเงินเดือนเนี่ย บ้านเปิ้นเมืองเปิ้นจะมีนะ ศรัทธา มีกาเมืองไทยเดียวนะ ก็ได้ต๋ามๆ กั๋น ต๋ามเฮาตันต๋ามอายุเนาะ อย่างตี้อาจ๋ารย์พระครูเปิ้นว่าน่ะ หื้อหันคนตี้รวยตี้สุดก็ไปผ่อเมืองอินเดีย ตุ๊กข์ตี้สุดก็มีเมืองอินเดีย ฟังอาจ๋ารย์พระครูกัลยาณปราโมทย์นี่เปิ้นไปหันมาแล้ว บางคนนอนเฮไปต๋ามนั้นน่ะ สัตว์ตังเฮาน่ะ สุมาเต๊อะเนาะ หมาตังเฮานี่ยังอบอุ่นเหลือเกินนะ ปู้นนี่เปิ้นนี่นอนต๋ามฮิมถังขยะไปอั้นว่า ดู เนี่ย คนตุ๊กข์ไร้เข็ญใจ๋นะ ศรัทธาญาติโยมตังหลาย บ้านเปิ้นเมืองเปิ้นนี่คนหลายอะ เป๋นปัน เป๋นล้านนะเนาะ อินเดียนี่คนหลายโด แล้วก็คนตี้ว่าเปิ้นเก็บขยะกิ๋นนะ บางครั้งว่าไปขุ้นถังขยะกิ๋นก็มีนะ ศรัทธา ตุ๊กข์ตี้สุดก็มีในประเทศอินเดีย แล้วก็รวยตี้สุดก็มีตี้หั้น มหาเศรษฐีก็มีหั้นเนาะ เวลาเปิ้นลุ่มหายต๋ายจากนะ ศรัทธาเอ้ย เฮาไปผ่อในเฟซ ในไลน์ ในยูทูบ หลวงพ่อลอ เปิ้นจะซื้อกาโหลเส้งแปดหยังก็ 800 รูปีอะนะ ซื้อกาโหลไว้แล้วก็เผา สุมาเต๊อะ อยู่ดีมีสุขนะหลวงเนาะ ไหม้เส้ง เส้งหัวอยู่ลุ่มน้ำไว้ว่ะนะ เป๋นอาหารสัตว์ไปว่ะ ดู แล้วก็น้ำคงคา เป๋นน้ำศักดิ์สิทธิ์นะหลวง อาบหั้นเนาะ กิ๋นหั้นเนาะ เออ เปิ้นเฮอฟายไปก็เดี๋ยวก็หัน เดี๋ยวก็หัน ไอ้ยะ ดู เอี้ย ศรัทธาญาติโยมตังหลายเอ้ย บ้านเฮาเมืองเฮานี่ ปุโตกำเปิ้นปิ๋นเปิ้นต๋าย กำเปิ้นเข้าธนา เข้าหยัง เข้าสหกรณ์ ธ.ก.ส. หื้อหน่อยนะ เปิ้นลุ่มหายต๋ายจาก เอาละบ่า เอาบ่า บ้านเฮาหมู่เฮาบ่า หลิ้นอยู่เข่งบะบ่า จะหลาบจีนอยู่เข่งบะบ่า ฟังมันมาเนาะ ตางเฮานี่ปุโต กั๋นว่าคนรวยหน่อยก็เส้งเป๋นแสนนะ จัดงานศพเนี่ยนะหลวงนะ ใผบ่จัดบ่ฮู้เนาะ อันใดก็ได้ซื้อได้หาเนาะ แต่เปิ้นก็มาฮอมกั๋นนะ บ้านเฮาเมืองเฮาก็ฮอมกั๋น แต่ก็อย่างว่านะ มันก็น้ำข้อมจึมใจ๋ติ๋มไหโด ตั้งแต่ก็กิ๋น เลี้ยงเปิ้นนะ เส้งนักเอาแล้ว เช็คบิล ศพอี่แม่แล้วไปแล้ว เช็คบิลผ่อลอ ปุโต จะได้ซ่อมเอ้ย ฮ้องปี้ฮ้องน้องมานี้ จ้วยกั๋นซ่อมอี้ เอี้ย แหม ศรัทธาญาติโยม เอามาปอฮ้ายปอดีเนาะ เอาหมอกปอฮ้ายปอดี จะไปเลี้ยงดูปูปาดกั๋นล้ำเหลือไป เอาหมอกปอฮ้ายปอดี ไอ้อื้อเนี่ย มันต้องเลี้ยงอะเนาะ เปิ้นตึงกิ๋นกั๋นมา ไผมันอะ คนต่างประเทศเปิ้นผัดจองผัดบ้านมาบ้านเฮาเมืองเฮา เพราะว่าถูกภัยสงครามลุกรานก้าเนี่ย เปิ้นก็ หมู่เฮาตังหลายก็จ้วยเหลือด้วยความเต็มใจ๋ เพราะว่าหันแก่มนุษยธรรม หลวง หันแก่มนุษยธรรมนะ เมืองไทยจึงเป๋นเมืองแห่งก๋านสรรเสริญ ได้ฮับก๋านสรรเสริญไปทั่วโลก ว่าเป๋นเมืองตี้มีมนุษยธรรม เมตต๋าสร้างสังคมหื้อมีความสุขสงบนะ เมตต๋าเป๋นสาราณียธรรม เนี่ย คือเป๋นเคิงหื้อระลึกเถิงกั๋น ฮักใค่ปองดองเคารพนับถือสงเคราะห์ซึ่งกั๋นและกั๋น บ่มีก๋านทะเลาะวิวาทบาดหมางจิตใจ๋กั๋น นะ มีความเป๋นน้ำนึ่งใจ๋เดียวกั๋น เกาะกุมลุ่มลา ถ้าเป๋นเจิกก็เป๋นเจิก เกี่ยวเดียวกั๋น สิ้นเดียวกั๋นนี่นะ จะอู้จะคิดจะหยังก็ต๋ามก็บ่ขัดแย้งกั๋นนี่นะเนาะ โดยอาศัยหลักสามัคคีเป๋นเคิงยึดเหนี่ยวจิตใจ๋ นำหมู่นำคณะหมู่มาก หื้อโน้มเข้ามาหากั๋นนะ ด้วยความสมัครสมานสามัคคีเน่อ เนี่ย ข้อความนี้ก็จบไปนะหลวงเนาะ เอามาเป๋นอย่างเป๋นอย่างไว้เนาะ ศรัทธาญาติโยมตังหลาย เนี่ย บ้านเฮาเมืองเฮาเนี่ย ศรัทธาญาติโยม วันนี้ก็เป๋นวันตี้ 8 แล้วนะ ลุนนี้ไปแถม 3-4 วันก็เถิงวันนั้นปี๋ใหม่แล้ว 13 ก็วันจะขานลอง โอ้ ว่านี่ก็ฟังต้านอาจ๋ารย์พระครูเขาตังสองเนาะ เปิ้นอู้กั๋นเรื่องเดือนจีปี๋ใหม่เนี่ยก่ะเนาะ ปี๋ใหม่ก็ขนทรายใส่วัดก้า ตานไม้ก้ำสาลีก้า ตานโกข้าวโกน้ำจอตุง ตานจอ ตานตุง ตานโกข้าวโกน้ำ สรงน้ำพระเจ้า เอี้ยนะ อาบน้ำพระเจ้า แล้วก็ตานทรายปี๋ใหม่ก้า ปู๋จาตุง ปู๋จาเตนกั๋นนี่ เป๋นจารีตฮีตฮอย จะไปละเน่อ ศรัทธาเนาะ เข้าวัดเข้าวา อาบน้ำฟังธรรม ฟังธรรม ประเพณีปี๋ใหม่เมืองนี่นะ แต่ก่อนนี่เปิ้นสระเก๊าดำโหกั๋นโอ้ ลูกเต้าเหล่าหลานเหลนอยู่อื่นอยู่ไก๋ก็มากั๋นแล้วนี่ มาไปดำโหแม่หลวงเนี่ย ไปดำโหแม่หลวงป้อหลวง เฮือนเก่าโล ไปก็อัน เปิ้นก็จะปันปอนนี่นะ น้ำขมิ้นสุมปอย อันนี้เป๋นจารีตฮีตฮอยเฮาแต่เก่าแต่เดิมเนาะ เปิ้นว่าตานโกข้าว ตานโกข้าวคนเฒ่าคนแก่ แต่ตี้วัดนี่ นี่เป๋นอย่างอี้เนาะ ศรัทธา ตี้วัดพระธาตุดอยน้อยนะ ป้อจ๋ารย์นี่ ป้อจ๋ารย์นี่เปิ้นเป๋นป้อจ๋ารย์มาเมินน่ะนะ ป้อจ๋ารย์นี่ก็เปิ้นก็จะแป๋งกั๋นมาลอ เปิ้นถือว่าเป๋นปูชนียบุคคล แป๋งใส่ถาด ใส่สลุงก้ามหยังก้า ใส่ถุงแซ้วก็ดี เอาก็เอามาเกณฑ์ป้อจ๋ารย์ในศาลา ตา สังเกตผ่อนะ ป้อจ๋ารย์ก็ปันปอนนี่ ป้อจ๋ารย์ก็ปันปอน บ่ใจ้ว่าอันป้อจ๋ารย์คนเดียวนะ จะเป๋นป้อหลวงเก่าก้า คนเฒ่าคนแก่ก้าเนี่ย เปิ้นก็ไปไล่ตานนี่ ตานแล้วก็เปิ้นก็ปันปอนนี่ก่ะ ถือเป๋นก๋านสระเก๊าดำโห สูมาคารวะนะ ปี๋ไหนก็มีเฮเตื้อนึ่ง ไปหาป้อหาแม่ ไปหาปู่ย่าตายาย ปู่ย่าตาทวด ครูบาอาจ๋ารย์เฮาตี้เปิ้นเกยประสิทธิ์ประสาทวิชาความฮู้นะ ครูเก๊าครูป๋าย ครูต๋าย ครูยังต่างๆ นะ บางคนนี่ก็นิมนต์สาธุเจ้าไปเถิงป่าแฮวปู้น ไปยื้อ ไปบังสุกุล อัฐิดูกป้อดูกแม่เนี่ย ไปกู้ปี๋ จิธูปจิเตน เอาผ้าไปก็ไปปาด เอามึงปาดกำ เอาปาด เอาจ้วยกั๋นปาด อันนี้ก็กู่อี่ป้อ อันนี้กู่ป้อหลวงแม่หลวงน่ะ เปิ้นเอาหมดน่ะ เอาข้าวแคบข้าวแต๋นไปไหว้ไปวางนี่ ไปเส้นไหว้จ๊ะ ตุ๊เจ้าก็อนิจจา อัฐิอนิจจาเนาะ อัฐิอนิจจา วัฏสังขารา สังขารตังหลายมันเตี้ยงเนี่ยก่ะ นะ อันนี้ก็เป๋นจารีตฮีตฮอยปี๋ใหม่จะมาเถิงแล้วเน่อ ศรัทธาญาติโยม เกมต้อนฮับลูกหลานก่ะเนาะ แม่หลวงก็เกมต้อนฮับลูกหลานเน่อ ปันปอนหื้อเขาเอ ปันศีลปันปอนหื้อเขา หื้ออยู่ดีมีสุขเน่อ ขอหื้อสูเขาได้เจริญรุ่งเรือง นี่นะ เปิ้นก็เอาสตางค์มา รดน้ำดำหัวเปิ้นตึงมีลอ โอ้ ปี๋ก่อนไหนแม่ได้เป๋นปันบ่เนี่ย ปี๋แล้วปี๋นี้มันเขามาหากั๋นบ่ได้ ได้ ได้ 300 ก็ไปต๋ามสภาพนะลุงเนาะ เนี่ย เฮาเป๋นศรัทธาวัดนั้นวัดนี้ก็ดี ศรัทธานี่แปลว่าความเจื้อ ปสาทะความเลื่อมใส ศรัทธานี่มีหลายอย่างนะ ศรัทธา ศรัทธาฝนตั้ง นี่ ศรัทธาฝนตก ศรัทธาห่อหมก ศรัทธาตังเม แปลว่าหยังตังเมเนี่ย ศรัทธาสาดเท ศรัทธาหน้าเบ้ ศรัทธาโหเต่า ศรัทธาจักเข้า ศรัทธาจักออก ดู มันหลายศรัทธานะ ศรัทธาฝนตั้งนี่จะหื้อนะ โอ้ ฝนตั้งนี่ฟังกระจือ ศรัทธา เอ๊ะ ก็เฮาก็ฮอมไว้แล้วซาวแล้วนี่ ตุ๊เจ้านะ ยังประกาศตำเดียว หูตั้งฟังกระจือเหรอ นะ ก็ฮอมไปเถิงซาวแล้วนี่ ตุ๊เจ้านะ ยังประกาศนั่นน่ะ อู้ไปตางอื่นติ๊กๆ เนี่ย เออ อันนี้ศรัทธาฝนตั้ง ศรัทธาฝนตกนี่ไปทำหยัง ฝนตกเนี่ย เจตนาตกแล้วป่อยเปิ้นเต๊อะเนาะ ตานปุ๊ดมือไปแล้ว เปิ้นจะเอาอย่างใดก็ต๋าม เฮาตานในขณะตี้เฮาตานตั้งเจตนาละ ตานปุ๊ดมือละ ได้บุญแล้วนะ ต๋อนนั้นเฮาได้บุญแล้ว แม้แต่เฮาจะตั้งใผก็ต๋ามเต๊อะ ขี้เหล้าก็ต๋ามเต๊อะนะ เออ เฮาเอาหื้อไปปุ๊ดมือแล้วก็เป๋นบุญเฮาละเนาะ มันจะไปกิ๋นเหล้าก็ มันจะเอาใส่อือก็บ่ฮู้แล้วนะเนาะ อันนี้หมายความว่าศรัทธา ศรัทธาสัตว์โทยซื้อหวยไม่ถูก อย่างอาจ๋ารย์พระครูจังว่านะเนาะ เอาละ ศรัทธาญาติโยม ต๋อนนี้ไปจะเล่านิทานค้างไว้ ว่านี่ผิดพลาดไปหน่อยเนาะ เล่านิทานตี้ว่า เออ ศรัทธาเรียกร้อง ก็ตี้เล่าไปเรื่องนกยูงลำแพนนั่นก็แล้วไปละนะ เอาอันนี้ทำกำนึ่งก่อน หมาจิ้งจอกกับนกอินทรี อันนี้เป๋นเรื่องของกรรมเนาะ ศรัทธา กรรมติดโหจะโหลด ตันเวยแล้วแต๊นะ แล้วก็กรรมตี้ทำกับป้อกับแม่นี่แถมนะ ญาติโยมจะไปเยะเน่อ ป้อแม่เป๋นเจ้า ป้อแม่เป๋นนาย เปิ้นว่า ป้อแม่เป๋นพระเจ้าคิน เป๋นพรหมของลูก เป๋นพระอรหันตาของลูก กันใผเยะหื้อป้อหื้อแม่นี่มันจะแตนจาดเนี่ยเน่อ เปิ้นว่ากรรมติดโหจะโหลด อันนี้สัตว์เน่อนี่นะ นกอินทรีกับสุนัขจิ้งจอก ว่านี่เล่าบ่แตนจบนะ เพราะว่าอินเทอร์เน็ตตุ๊ลุงมันอ่อนขึ้นแล้วเนี่ย มีนางนกอินทรีตั๋วนึ่งเนาะ เตียวบินไปหาเหยื่อไป มาเลี้ยงลูกของมัน มันแป๋งฮังมาอยู่บุ้นปลายไม้สูงอะ นกอินทรี เจ้าเวหาดู นกอินทรีนะ มันต๋ามันเสียบแหลมนะ มองระยะกั๋นไก๋หลายกิโล ขนาดว่าป๋าอยู่ในน้ำ มันบินโสบลงไปนะ ยามเอามาได้นะ เหยี่ยวก้า ไก่น้อยก้า สังก้าเนี่ย มันเป๋นเป้าสายต๋า อีหอกก้า อย่างเนี่ย นกเหยี่ยวนี่ มันสายต๋ามันดี มันเป๋นเจ้าเวหาเนาะ แล้วก็แม่นางนกอินทรีตั๋วนี้เนี่ย มันแป๋งฮังไว้บุ้นปลายไม้สูง มีลูกอยู่หั้นสองสามตั๋วนะ แล้วก็มันก็ไปเซาะหลาหาเหยื่อ มันไปจับสัตว์เล็กสัตว์น้อยมากิ๋น มาหื้อลูกมัน มากาบมาคว้ากิ๋น เป๋นอาหาร มีอยู่วันนึ่งนี่ แม่นกอินทรีนี่ก็ มันก็บินไป บินไปเซาะหาเหยื่อมันน่ะ มันเหลือบไปหันใส่ลูกสุนัขหมาจิ้งจอกนี่ นอนหลับอยู่ตี้โคนต้นไม้ต้นใหญ่ต้นนึ่ง เมื่อมันหันอย่างอั้นแล้ว แม่นกอินทรีนี่มันก็บินโฉบตรงมานะ ลุ่งตรงมา แล้วมาเข้าตะปบร่างของลูกสุนัขน้อยนะ ลูกสุนัขจิ้งจอก เอาไว้ในอุ้งเล็บของมันทันที หมาก็ฮ้องแง่ง แง่ง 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 เหมือนน่ะหลวง แม่หมาสุนัขนะ แม่มันก็มีอยู่นอนอยู่หิ้มอะ แม่มันสะดุ้งตกใจ๋ หยังเนี่ย ลูกไห้หยัง ลูกไห้หยัง มันก็ปิ๊นตะวีตะวอมา โว้ อยู่ในกรงเล็บของแม่นกอินทรีแล้วนะ แม่สุนัขจิ้งจอกหันเช่นนั้นก็ฮ้องอ้อนวอนขอจีวิตลูกน้อยของอันมันต่อหน้าแม่นกอินทรีว่า โอ้ แม่นกอินทรีเจ้าใหญ่ เจ้ายศใหญ่ ผู้ยิ่งใหญ่เอ้ย ข้าพเจ้าขอหื้อต้านโปรดไว้จีวิตลูกน้อยของข้าพเจ้าโดยเถิดนะ ข ข้าพเจ้าก็มีลูกตั๋วเดียวเดี่ยว ฮักเหมือนแก้วแก่นต๋า ข้าก็มีลูกเพียงตั๋วเดียวเต้านั้น ต้านก็มีลูกเหมือนกั๋น ก็ย่อมจะฮู้ซึ่งเถิงความฮัก และก็ความห่วงใยของแม่ตี้มีต่อลูกเป๋นอย่างดีบ่แป๊กั๋นนะ เจ้าก็มีลูกน้อย ข้าก็มีลูกน้อย ขอได้ปลดป่อยลูกน้อยข้าเต๊อะ ขอเมตต๋า ขอเมตต๋า แตนตี้ว่านกอินทรีนั้นจะอันปรุงวางนะ ป่อยหื้อ นกอินทรีผู้ใจ๋ฮ้ายนั้นก็บ่ฟังกำขอร้องของแม่นก แม่หมา แม่สุนัขจิ้งจอกนี่แต่อย่างใดนะ มันก็รีบยามเอาลูกหมาน่ะบินขึ้นไปบุนบ่ หมาก็ฮ้องโตยไปนะ โอ้ ยังบ่ต๋ายเด้อหมาลูกน้อยนะ มันก็บินกาบ ยามเอาลูกสุนัขจิ้งจอกขึ้นไปบุนยอดเก๊าไม้ตี้ฮังใหญ่ของมันนะ แล้วทันใดนั้นมันก็จิกเอาเนาะ ฉีกเนื้อฉีกหนัง ป้อนลูกมันว่ะ ฉีกเนื้อฉีกหนัง สับฉีก สับฉีก ลูกมันก็กิ๋นอร็ดอร่อยทันทีนะ จ๋นว่าลูกน้อยห้อยข้างของแม่หมาจิ้งจอกนั้นก็ปิ้นตะวีตะวอ ฮ้องไปฮ้องมาด้วยความฮักลูก ด้วยความห่วงใยลูก แล้วลูกก็ต๋ายไปแล้วนี่ อันนี้ก็สร้างกรรมไว้หื้อกับแม่นก แม่หมาจิ้งจอกเนาะ ในวันต่อมา ศรัทธาญาติโยมตังหลาย ในวันต่อมานี่ บุญว่าบาปว่านะ มันมาสนองเวยแตนจาตินี่แหละ อยู่ๆ มาต่อมาอยู่หั้นวันนึ่งนะ ในขณะตี้ว่าแม่นกอินทรีนี่ก็บินฮ่อนไปฮ่อนมาอยู่บนท้องฟ้า มันก็มองหาเหยื่อของมันนะ จะมีหยังสัตว์สิ่งหิ่งห้อยตังน้อยตังใหญ่จ๊ะนะ มันจะบินโฉบลงมาตะปบเอา ปอดีมันก็ไปหันจาวบ้านก่ำลังย่างจิ๊นแปะนะ ย่างจิ๊นแปะตั๋วนึ่ง แล้วก็เขาอันปิ้งไว้หลายอะเนาะ ปิ้งไว้หลาย หลายหีบเนาะ ปิ้งไว้หลายหีบ มันหันดังนั้นแล้วก็หอมสอดๆ นี่เนาะ โอ้ อาหารโอชะมาแล้วโลนี่เนี่ย บินโฉบลงมากะ บินโฉบลงมากาบกว้าเอาอันแข้วตี้ว่าอันน่ะ มันมาหีบตี้มันย่างแปะนะ ย่างจิ๊นแปะ ขึ้นไปบนฮังของมัน บังเอิญ เผอิญแต๊ๆ เนี่ย บาปมีบุญมีเนาะ ศรัทธาเนี่ย บาปกรรมมันมีแต๊ เผอิญไฟตี้ก่ำลังไหม้ลุกอยู่นั้นมันติดไปว่ะ ติดขุนแปะไป ติดขึ้นไป ทำหื้อเปลวไฟนั้นก็เลยไหม้ลุกลามไป ตึงฮังอะ ไปมีต๋ายยกฮังหมด ตึงแม่ตึงลูก เสร็จเดสะโมเล ต๋ายหมด นี่ อันนี้เป๋นกรรมเน่อ ศรัทธาญาติโยมเนาะ ไปเยียะกรรมหื้อเปิ้นไว้ ลูกหมาน้อยต๋ายเนี่ย มันแตนไหน ธรรมต๋าย อย่างสดยกฮังไปเลย นี่ เรื่องนี้ก็จบลงไปซะนะ เปิ้นมีข้อคิดเน่อ นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว นี่ หรือแถมในนึ่ง บาลีตุ๊ลุงว่า ทุกข์กะท่าน ทุกข์กะถั่ว ทุกข์กะหัวนัว บาลีเถิน อันนี้เป๋นนิทานธรรมเน่อ ศรัทธาเน่อ เนี่ย เปิ้นตึงว่านะ เฮาจะไปอัน ไปย่ำยีสัตว์สิ่งหิ่งห้อยตี้เปิ้นโตน้อยกว่าเฮา เปิ้นว่าจะไปหันเปิ้นอยาก หันเปิ้นดี หันเปิ้นมีจะไปใค่ได้ หันเปิ้นอยากไร้ จะไปดูถูกดูแควนเปิ้น นี่ อันนี้นะ ขอบคุณอาจ๋ารย์ชัย ทองขันเน่อ จากหนองผาขาว ส่งนิทานหื้อตุ๊ลุงได้เอามาเผยแผ่ไปเนาะ เป๋นข้อคิดนะ ญาติโยมตังหลาย ลูกใผ ใผก็ฮัก เนี่ย เปิ้นว่า ลูกใผก็ใจ๋มันนะ ลูกหมา หมาฮัก ลูกแมว แมวฮักนะ ลูกคน คนฮัก เลี้ยงใหญ่ฟุกฟักมาแล้ว ใหญ่หน้ากาบ้านมาแล้ว บางทีลูกก็อันนอกลู่นอกตางพ่อง ศึกษาหามี บางคนนี่ก็ไปลอดเถิงดวงดาว ก๋านหำก๋านเฮียนนี่ก็บ่ใจ้ว่าจะอ่านไปเถิงดวงดาวกู้คนโด มันเกี่ยวกับความประพฤติโตย เกี่ยวกับใจ๋ฮักโตย ก๋านหำก๋านเฮียน บางเตื้อบางทีเนี่ย ลูกเจ้าขุนมูลนาย เจ้าเงินนายเงินแต๊ๆ นะ เฮียนเป๋นลายอะนะ ขี้คร้าน เนี่ย ทั้งๆ ตี้ว่าป้อแม่เนี่ยมีกู้สิ่งกู้อย่าง แต่บางคนนี่ลูกคนตุ๊กข์คนยากน่ะ ลูกคนตุ๊กข์คนยากน่ะเฮียนเก่ง นี่ อันปี้นั้นดู เฮียนดีแต่ยากจนนี่น่าจะส่งเสริมนะ โอ้ย แม่เอ้ย ข้อยก็ตึงใค่เฮียนจ๋นสุดยอดปู้นน่ะ อี่ดูอี่แม่เขาเนี่ย ก้าเทอมก็แปงเนี่ย ขอยั้งหื้อก็ได้ ยอบยั้ง กันใผมีสตางค์ส่งเฮียนต่อเนี่ย เป๋นอนาคตดีเน่อ มีหันหลายลอ เป๋นแม่ญิงเอ๊ะ เปิ้นจบปริญญามา ป้อแม่เปิ้นเฮียนจ๋นเถิงจบปริญญา แม่เปิ้นไปเต็ดอ้อยอยู่สวนบ่หลวงก่อ มันก็ใส่ชุดปริญญานี่ไปไหว้แม่มันน่ะ ดูหันแล้วกาดอกเหมือนกั๋นเน่อ มีวันนี้ก็เพราะป้อเพราะแม่ บางคนเนี่ยเฮียนจ๋นเป๋นเจ้าใหญ่นายโต เฮียนศึกษาไปแล้ว กึ๊ดผ่อว่าอี่ป้ออี่แม่เนี่ย เสี้ยงนาไปกี่หอม เสี้ยงนาไปกี่ปัน เสี้ยงงัว เสี้ยงควาย อี่เผือก ควายปู้ว่องเขาเบ้อ เสี้ยงไปกี่โต แต่บางคนก็ฮู้บุญฮู้คุณ เออ ก่ำลังจะได้กิ๋นเงินเดือนเงินดาว ไปแต่งลูกแต่งงานไปเฮอะ แล้วก็บ่ได้มาเหลียวแลป้อแม่ ก็กึ๊ดผ่อเน่อ ศรัทธาญาติโยมตังหลาย เดือนจีปี๋ใหม่เนี่ยเนาะ เฮาก็ไปหยื่อไปใจ๊ผ่อสองเฒ่าพ่องนะ ดูแลป้อแม่ ไปตานโก้ข้าวโก้น้ำ จะไปหื้อเปิ้นได้ตุ๊กข์ได้ยาก ป้อแม่นี่มีตั้งหกตั้งเจ็ด ลูกนี่มีสองคนน่ะเนาะ เออ บ่ใจ้ก่ะ เออ ป้อแม่มีสองคน ป้อเฮ แม่เฮ ลูกมีตั้งเจ็ดตั้งแปด เอาละผ่อละใผ ลูกคนใดจะหันคุณของป้อของแม่ จะเลี้ยงป้อเลี้ยงแม่พ่อง ป้อแม่นี่สองคนเลี้ยงลูกตั้งหกตั้งเจ็ดได้ ลูกตั้งหกตั้งเจ็ดนี่จะเลี้ยงป้อเลี้ยงแม่สองคนได้ก่อ เนาะ เออ เออ มันเป๋นอย่างอี้ เป๋นปริศนาธรรมนะลุงนะ เอาแถมเรื่องนึ่งอะเนาะ เวลาตุ๊ลุงเปิ้นเลอะ วันนี้ชดเชยมันขึ้นแล้วนี่เนาะ โอ้ ขึ้นแล้วก็ตั้งอกตั้งใจ๋ อันนี้ก็เกี่ยวกับนก เกี่ยวกับนกอินทรีเหมือนกั๋นนะ นะ แล้วก็ไก่สองตั๋ว ไก่จุนเหล่าปะกอยอะก้าเนี่ย ฮะ ไก่ไอ้ตุ้ยอะก้า มีเรื่องเล่าอยู่ว่า ไก่จุนสองตั๋วนะ มันต่อสู้กั๋นชิงความเป๋นใหญ่ในฝูง ใผก็ใค่เป๋นเจ้าเล่าเนาะ จุนกั๋นไปจุนกั๋นมา เอาแล้วปุ๊ดโต้ ก้าน ตั๋วนึ่งก้าน ตั๋วนึ่งชนะ ก๋านต่อสู้นี่มันตึงมีก้าน มีตึงชนะโด หลังจากก๋านต่อสู้กั๋นไปอยู่นาน ไก่จุนตั๋วนึ่งก็ได้รับชัยชนะนี่ เมื่อได้รับชัยชนะแล้วก็ แต่ไก่ตั๋วก้านนั้นมันก็หลบหนีหลีกไปนะ บ่ได้เป๋นเจ้าเล่า แล้วก็ไก่ผู้ชนะนั้นก็ปวดดีอกดีใจ๋อย่างตี้สุดนะ ตี้สามารถปราบคู่แข่งได้อย่างราบคาบ เฮาได้เป๋นเจ้าเล่าแล้วนี่ เฮาได้เป๋นผู้ปกครอง เฮาเป๋นจ่าฝูงแล้วกั๋นเนาะ ดีอกดีใจ๋ มันก็บินขึ้นไป ไปยืนอยู่บนหลังคา โดยความทะนงตั๋วว่า ข้าเป๋นผู้ชนะเอ้ยนะ ข้าเป๋นผู้ชนะ แล้วมันก็ตบปีกฮ้องตะโกนออกไปนะ ขันไปพ่องอย่างนี้กั๋นเนาะ แล้วก็อู้เป๋นกำคุณว่า ในแว่นแคว้นนี้นะ มีใผยิ่งใหญ่ไปกว่าข้า ข้าเป๋นผู้ยิ่งใหญ่ตี้สุดในแคว้นนี้เนี่ย ใผจะใหญ่เหลือข้าไปบ่มีแล้ว แต่ในขณะนั้นเนี่ย ศรัทธาญาติโยมตังหลายเนาะ เนี่ย เปิ้นว่าเหนือฟ้าก็ยังมีฟ้า ก็ยังมีนกอินทรีตั๋วนึ่งบินผ่านมาเนี่ย นกอินทรีนี่มันตั๋วใหญ่ลอ แล้วก็มันเป๋นเจ้าเวหานะกะ มันได้ยินเสียงฮ้องโอดเก่งของไก่จุนผู้ชนะ มันจึงบินโฉบลงมา แล้วก็มายังไก่จุนผู้ชนะนั้นนะ พร้อมกั๋นนั้นมันก็ใจ๊กรงเล็บอันแหลมคมน่ะ ของมันนั้นตะปบเข้าร่างของไก่จุนผู้ชนะนั้นตั๋วนั้น แล้วก็เอาไปกิ๋นเป๋นอาหารอย่างอร็ดอร่อย เออ นั่น เนี่ย เปิ้นว่าหัวเราะทีหลังดังกว่า เวลาต่อมาไก่ผู้ตี้มันก้านนั้นนะ มันก็เลยกลับมาเป๋นหัวหน้าฝูงแตนนั้นผู้ชนะไป มันเป๋นสัจธรรมอะเนาะ เออ เป๋นสัจธรรมนะ ศรัทธาญาติโยมเนาะ อันนี้ เปิ้นก็จบลงไป เปิ้นก็มีข้อคิดว่าอย่างอี้นะโลมเน่อ นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า อย่าทะนงตนว่าเป๋นผู้ยิ่งใหญ่เหนือผู้อื่น และเปิ้นว่าเหนือฟ้าก็ยังมีฟ้า นี่ นี่นะ มันทะนงโตนะกะ ว่าเป๋นผู้ชนะเลิศอย่างอั้นอย่างเงี้ยนะ เปิ้นตึงว่าโดยกำเก่าว่า เฮ้ย เหนือฟ้ายังมีฟ้า เหนือยามาฮ่ายังมีคาวาซากิ เหนือดอยติ๊ก็ยังมีดอยเต่า ตุ๊ลุงจังหวาก่อน เหนือเกาเหลาก็ยังมีเกาหลี เหนือเลเจนซี่ก็ยังมีบรันดีมาแตง เหนือกระทิงแดงก็ยังมีกระทิงทอง ก่อนนี้มีกระทิงทองนะ เหนือบ่อสร้างก๋างจ่องยังมีสันป่าตองก๋างเต็นท์ ดู บ่อสร้างก๋างจ่องนี่เจริญรุ่งเรืองเน่อ ศรัทธาญาติโยมนะ เป๋นแหล่งเศรษฐกิจบ้านเมืองเปิ้น โอ้ย ตุ๊ลุงเกยไป มันจะไปหยังแหละ ไปแห่จอฟ้า ฝรั่งมั่งค่านี่นักขนาดนะ ศรัทธา เปิ้นก๊าเปิ้นขายกั๋น บ้านนั้น บ่อสร้างนะ ดังทั่วประเทศดู เพราะว่าเปิ้นเป๋นบ้านแหล่งเศรษฐกิจตวย แล้วก็ยังก้านสันป่าตองก๋างเต็นท์นะ บอก มันก๋างเต็นท์มันใหญ่อะ ก๋างเต็นท์มันใหญ่เหลือจ่อง เนาะ อ่ะ ก็จบลงไปเรื่องนิทงนิทานเนาะ อ้าว ศรัทธาญาติโยมตังหลายก็ยังมีอยู่นะ ยังมีรายก๋าน โอ้ ตุ๊ลุงก็อู้ไปนะ และชั่วโมงตี้สอง ตุ๊ลุงมีข่าวสารงานบุญหลาย แล้วก็มีอันนี้หน่อยนะ ศรัทธาเน่อ มีหยัง มีอันนี้หน่อยนึ่ง มีรายจื้อหน่อยนึ่ง มีรายจื้อตี้เปิ้นมาทำบุญน่ะ มีรายจื้อนิดหน่อย ตี้เปิ้นมาแจ้งความจำนงตี้จะไปสระเกล้าดำโหนะ มีเพิ่มเติมมาสองรายเนาะ ก็เดี๋ยวค่อยประกาศ ก็เอาอันนี้มาว่าแถมกำนึ่งก่อน ศรัทธาญาติโยมตังหลายเนาะ และเมื่อแลงบึดก็มาปะกั๋นอยู่เนิ่ม บึดนี้เซาะธรรมตุ๊อุ้ยมาเตสน์ เซาะธรรมตุ๊อุ้ยมาเตสน์ ก็เอี้ยเนาะ ไปปะกั๋นเมื่อแลง เมื่อเจ๊านี่มันโล่งดีพ่อง เมื่อเจ๊านี่แต่คนฟังเพราะหลายเปิ้นหลับเปิ้นนอนกั๋นนะ เมื่อคืนแล้วนี่ก็เสียดายแต่กะเปิ้นโต 19 สถานี แต่ว่าอินเทอร์เน็ตตุ๊ลุงมันอ่อนได้ ขอโต้ษตวยเน่อ นะ อันนี้กำกึ๊ดของคนเมืองเฮานะ ข้อคิด ข้อกึ๊ดกำเมือง ศรัทธาญาติโยมตังหลาย กั๋นเฮาไปไหนเนี่ย ตกบันไดหื้อเอาไฟบันนั้นเน่อ จะไปลุประเพณีเปิ้น เปิ้นว่าอยู่ตี้ไหน อยู่บ้านใดก็เอาประเพณีบ้านนั้น บ้านตูเขาบ่ใจ้อย่างอี้นะ ไปขัดเปิ้น ไปขัดเปิ้น เปิ้นว่าเปิ้นเปิด เฮาก็จะไปปิดนะ เวลาเปิ้นตังหลายเนี่ยว่าผิด เฮาก็จะไปเถียงเปิ้นว่าถูกแล้ว ถูกแล้ว มันก็บ่ถูกนะ เปิ้นตังหลายว่าผิดอะ แล้วเฮาคนเดียว แล้วว่าถูกเอ้ยก็บ่ใจ้นะ และเปิ้นฝังเปิ้นปลูก เฮาก็จะไปถอน เฮาจะไปถอน เปิ้นแนะนำพร่ำสอน ก็อย่าไป จะไปอันลึก จะไปเหลือกำอวดดีเปิ้นนะ เปิ้นแนะนำสั่งสอน ถือว่าเปิ้นมีความปรารถนาดีต่อเฮา เปิ้นติเปิ้นตรายมาอย่างอั้นอย่างอี้นะ จะไปหวังความสรรเสริญเยินยอนะ สรรเสริญเยินยอนี่ทำหื้อคนเสียคุณไปหลายนะ แต่ว่าเปิ้นติไอ้พ่องติเปื้อก่อเนาะ ติอย่างอั้นอย่างอี้เน่อ เอ้ย เปิ้นหมายความว่าก๋านเปิ้นติเนี่ย เปิ้นจี้ขุมทรัพย์หื้อเฮาหรอนะ เฮาจะได้ปรับปรุงตั๋วเฮาเนาะ เปิ้นมั่งมีก็จะไปริษยา เนี่ย จะไปริษยาเปิ้น ถ้าว่าเปิ้นมีหน้ามีต๋า เปิ้นนับหน้าถือต๋า เฮาก็จะไปอุจจาลามก เฮ้ ถ้าว่าเปิ้นอุตส่าห์ยก ยอยกนี่ก็จะไปหื้อเปิ้นผิดหวัง เปิ้นยอยก จะไปหื้อเปิ้นผิดหวัง ถ้าว่าเปิ้นจังก็จะไปเสนอหน้า เนี่ย ถ้าว่าเปิ้นถ้าก็จะไปหื้อเปิ้นรอนานเน่อ ถ้าว่าไปทำบุญสุนตาน ก็จะไปกวนไปคุย เปิ้นจะกิ๋นจะตานจะไปกวน เปิ้นว่าก๋านเฮาจะกิ๋นจะตาน มันจะมีมารมากวนมาคุย เฮาจะไปเป๋นมารเน่อ ศรัทธาเน่อ จะไปเป๋นมารไปกวนไปคุยเปิ้น และถ้าว่าเปิ้นอยู่ดีๆ ก็จะไปหื้อเปิ้นแตกร้าวกั๋น จะไปราวีเปิ้นแตกร้าวกั๋น อันนี้เป๋นข้อคิดคำคม คารมตุ๊ลุงธรรม เอามา อู้มาจ๋า บ่ได้อู้มึดอะนะ อู้ไว้หน่อยนึ่ง ศรัทธาญาติโยมตังหลาย แล้วก็มีแถมกำนึ่ง บทความต่อไปนี่เป๋นกำระบำลำนำเนาะ กำระบำลำนำ เจ้าว่าละกำนะ ลองผ่อนะ ก็เป๋นกำบ่าเก่านะ ศรัทธาญาติโยมเนาะ เป๋นกำโบราณ กำโบราณเปิ้นกล่าวไว้ว่านะ เป๋นกำลำนำ เป๋นธรรมนะ บ่ดีไปโลภตี้แลขนา บ่ดีไปโลภก๋ายังต๋าจั้ง บ่ดีไปนั่งกาหัวคันได แต่มันนึ่งหยาม แต่ก่อนตุ๊ลุงเป๋นน้อยนะ เป๋นละอ่อนนะ ไปนั่งกาขึ้นไดหั้นน่ะ โหขึ้นไดหั้นน่ะ บ่ดีไปไขกำกาหยาบ บ่ดีไปเซาะหาบาปไปใส่ตั๋ว เนี่ย มันเป๋นกำธรรมเนาะ บ่ดีเอาผ้าหัวไป ปาตอยไปปกหัวและเจ็ดนา บ่ดีไปก้ายาปิดยำ ของผิดศีลผิดธรรมน้อยใหญ่ บ่ดีไปไล่ไปด่าคนเฒ่า บ่ดีเนาะ ศรัทธาเนาะ ปี๋ไหนเฮาก็ไปสระเก่า ไปสระเก่าดำโหเปิ้นในกำนึ่ง คนเฒ่าคนแก่ถือว่าเปิ้นเป๋นคนรัตตัญญู ฮู้ราตรีนาน เปิ้นเกิดมาเมินก่อนเฮานะ เปิ้นเกิดมาเมินก่อนเฮา เฮาก็ไปสระเก่าดำโห ไปสุมาคารวะนะ ขอลาภขอปอนกับคนเฒ่าคนแก่ กับป้อกับแม่ปู่ย่าตาทวดเนี่ย เหตุเก่าฮอยเดิมเฮานะ ศรัทธาจะไปละเน่อ บ่ดีฮ้องเจ้าขึ้นเฮือน บ่ดีไปเตื๋อนคนใบ้ บ่ดีปึดขอนไม้หาจักเข็บ บ่ดีไปตัดเล็บเมื่อยามคืนค่ำ ค่ำคืนบ่ดีตัดเล็บว่ะ เปิ้นว่า เนาะ บ่ดีไปห้ำหาผี บ่ดีไปด่าจี้และตี๋พราหมณ์ ด่าจี้ตี๋พราหมณ์ มันออกในธรรมนะหลวง บ่ดีไปด่าจี้ตี๋พราหมณ์ กั๋นว่าเปิ้นจักหามก็อย่าไปสอด กั๋นว่าเปิ้นบ่ฟังก็อย่าไปอู้ กั๋นว่าบ่ฮู้ก็หื้อถาม กั๋นว่าบ่งามก็หื้อยอง กั๋นงามก็หื้อยองเนาะ กั๋นอยู่ในปงไพรป่าก็อย่าไปต้ายังเสือ กั๋นว่าไปยังแปเฮือก็อย่าไปต้าเงือก กั๋นว่าอย่าไปนินทาป้อแม่ ไปเล่าขวัญป้อแม่ เปิ้นว่านะ จะไปเล่าขวัญป้อเล่าขวัญแม่เน่อ นี่นะ แล้วก็เปิ้นว่า อย่าไป กั๋นหันเปิ้นมีก็อย่าไปใค่ได้ กั๋นหันเปิ้นยากไร้ก็อย่าไปดูแควน มีเงินหมื่นเงินแสนก็อย่าไปโอดไปอ้าง เดี๋ยวนี้มีธนาคารน่ะแสนป๋ายนะ ไอ้น่ะ มีตี้เฮือนหั้น มีหั้นอยู่ 8,000 น่ะ ไอ้น่ะ โอ้ นั้น อันขอยืมโดนยืมไฟกำเต๊อะ ไอ้น่ะ เดี๋ยวเปิ้นมายืม ยืมไหมครับเนาะ นี่ บ่ดีไปจ้าง บ่ดีขี่จ๊างแล้วลืมดิน ขี่จ๊างนี่นะ จะไปลืมดิน จะไปลืมเน่อ ศรัทธาเฮาจะไปตานผ้าป่าจ๊างกั๋นนะ ตานหยังก็ได้ตานกู้สิ่งกู้อย่าง ผ้าป่าจ๊างนี่ยังบ่ได้ตานเน่อลูกเนาะ ผ้าป่าจ๊างนี่นะ ปู๊นไก๋อยู่ แม้นเตียวดินก็อย่าได้ประมาท มันจั้งประหลาดตกขุม นี่ หันคนซุ่มตี้ไหนก็อย่าไปผ่อเน่อ กั๋นว่าหันว่าเป๋นต่อก็อย่าไปก๋ายต่อ นี่บ่ได้นะ ศรัทธาญาติโยมตังหลาย เปิ้นว่าต่อมรณะนะ ต่อนี่จี้คนต๋ายได้นะ มัน ตั๋วมันใหญ่อะ โอ้ ไปลื่นมาเน่อ สัตว์สิ่งหิ่งห้อย มาเป๋นปิ๊นปิดตังนั้นเนาะ มีงัวมีควายก็จะไปถามข้าถามฟันนะ ศรัทธา นะ เปิ้นว่ามีงัวมีควายอย่าไปถามข้า มีจ๊างมีม้าอย่าไปถามฟัน นี่ ผัวเมียกั๋นหื้ออู้กั๋นม่วน อู้กั๋นถูกต้องลองลาย จะไปอันกล่าวกำห้วนจ๋าหาญ แล้วก็มีลูกมีหลานจะไปสอนคำกั๋วข้าวนะ มันกิ๋นข้าวบ่อิ่มอะ ก็มาสอนแบมแบมแบมไว้นะ กิ๋นข้าวบ่ลำ เอาลาบขุมเต้าใดก็ต๋ามเลยเนาะ มาสามหั้นแบมแบมแบม มันไปกิ๋นเดี๋ยวก็ลุกหนีอะ กำบ่าเก่าเปิ้นว่าไว้ว่า สวรรค์ก็มีในอก หม้อนรกก็มีในใจ๋เนี่ยลงเน่อ ก้อนถ่านไฟแดงอยู่ตี้ปากนี่ ปากนี่กำอู้กำจ๋านี่ ซ้ำเติมมันเฮาปากออกไปนี่มันเป๋นนายเฮาแล้ว ก๋านเฮาบ่อู้เติมเฮาเป๋นนายมันนะ ก็เดี๋ยวเปิ้นสอบถามว่า คิงฮู้ไหนมานี่ เนี่ย ตุ๊นะกะว่า นี่ต๋ายนะ เนาะ ของตุ๊กข์ของยากอยู่ตี้ตี๋นตี้มือเน่อ จุ่งถือตื้อไว้เน่อหลานเหย เนี่ย โอ้ กำสอนหลานเนี่ย ปู่สอนหลานเนี่ยเนาะ อันนี้ก็จบไป ศรัทธาญาติโยมนะ เอามาเล่าสู่จู้กั๋นฟัง อ้าว ต๋อนนี้ไป เอานี่มาว่านำกำนึ่งเกิน ศรัทธา หยัง เอารายจื้อหื้อหน่อยเนาะ เอารายจื้อหื้อหน่อยนึ่งก่อน เปิ้นมาฮอมนะ ก็ตี้เปิ้นมาฮอมก็ขอบคุณแม่น้อยกาดนัดเน่อ บ้านดอนหลง ฮอมหยอดสังตี้เฮาจะไปสระเกล้าดำหัววันตี้ 30 นั้นก็แถมนึ่งหยอด 500 บาทเน่อ แถม 500 บาท ก็ขอบคุณแม่กรกมลเขยกลาง นี่เปิ้นอยู่พร้อมครอบครัว เปิ้นอยู่ปุ้น ตำบลหนองหาน อำเภอสันทรายเนาะ ฮอมมาแถมนึ่งหยอด 500 บาทเน่อ แล้วก็เปิ้นฮอมก้าน้ำก้าไฟ บำรุงก้าน้ำก้าไฟวัดพระธาตุดอยน้อยแถม 200 บาท ก็ขอบคุณเน่อ ตั้งแต่เลิกต้นเดิมทีนั้นก็ ตุ๊ลุงก็จะได้แยกแยะไว้ ใผจะใค่จะฮอมก็เจิญกั๋นได้เนาะ มาเป๋นเจ้าภาพก็วันตี้ 20 ปุ้น ตุ๊ลุงก็จะเอารายจื้อรายนามไปหื้ออันอาจ๋ารย์พระครูได้เอารวบรวมกั๋น แต่อ่านกั๋นรายจื้อนะ ปัจจัยมันต้องเอามาเน่อ หังใผมันไปปักเอาเองเนาะ อันนี้วันนั้นไปจ้วยงานตี้ยกพระเจ้าขึ้นแต้นแก้วตี้วัดพระธาตุดอยหล่อ โธ่ วันนั้นก็คนหลายเน่อ ศรัทธาเน่อ วัดพระธาตุดอยหล่อนะ อันพระอธิการจิตต์ อนาลโย เปิ้นเป๋นเจ้าอาวาส พระสงฆ์เก้ารูปด้วยกั๋น เปิ้นก็ยกพระเจ้าขึ้นบนศาลา นี่เป๋นศาลากดศาลาโก่ง เป๋นศาลาพระเจ้า ศาลาโฮงฉันนะ แล้วก็มีศรัทธาตี้เปิ้นมาร่วมทำบุญ ก็มีแม่สุข อินใจคำ บ้านห้วยโจ้ ดอยหล่อ อันนี้เปิ้นเป๋นแม่ป้อหลวงเน่อ ป้อหลวงจรูญ อินใจคำ ป้อหลวงสวย สวย เปิ้นร่วมทำบุญมานึ่งซองเน่อ อันนี้ร่วมทำบุญวัดพระธาตุดอยน้อย สองซองเนาะ ขอบคุณเน่อแม่เน่อ เปิ้นได้ฟังอยู่หั้นเนาะ ขอบคุณแม่สุข อินใจคำ บ้านห้วยโจ้ ดอยหล่อเฮาเนี่ยนะ บ้านใก้เรือนเคียงกั๋นนี่ ก็มีแม่ชุม ชัยหมู มาก้ำมาจู อันนี้ก็ร่วมทำบุญ อุทิศบุญกุศลแผ่ผายใยบุญไปหา อุ้ยใจ ชัยหมูเน่อ เป๋นกั๋นเตสน์เน่อ ศรัทธาเน่อ เป๋นกั๋นเตสน์ตุ๊ลุงนี่นะ อันนี้เปิ้นอยู่บ้านดอยหล่อ ก็ฮอมกาแฟแถมอี้นะ ขอบคุณเน่อ ขอบคุณแม่ชุม ชัยหมูตวย อ้าว แล้วก็แม่บุญศรีเน่อ ปี้บุญศรี ปาน้อย นี่เปิ้นอยู่หลังม่อนก็หั้นเนาะ นี่เปิ้นก็ร่วมทำบุญกั๋นเตสน์ตุ๊ลุงมานึ่งซอง ขอบคุณเน่อ ปี้บุญศรี ปาน้อย นี่เป๋นน้องป้อกำนันสินชัย ปาน้อยนะ หุมกิ๋นหุมตานเปิ้นไปออกโฮงตานกู้เตื้อ แล้วก็โยมบัวคำ อินตยศ นี่ก็เปิ้นอยู่ดอยหล่อเหมือนกั๋น ทำบุญวันคล้ายวันเกิด วันตี้ 22 มีนาตี้ผ่านมาเน่อ โอ้ เปิ้น 03 แล้วเนี่ยนะ เกิดวันศุกร์ สุขอกสุขใจ๋ ก็ขอหื้อโยมบัวคำมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ อยู่ดีมีสุข อย่าเจ็บอย่าจน แถมซองนึ่งก็มีลุงหนาน ปี้หนานผลเน่อ ยวงคำ ปี้หนานผล ยวงคำ นี่เปิ้นมีตี้มีสวนอยู่ตังเนี่ย ตังวัดของอาจ๋ารย์ต้านพระครูสมหวังเฮานี่นะ ว่านี่เปิ้นก็เข้ามาทำบุญ ทำบุญไปหาแม่เน่อตุ๊ลุงน่ะ อุทิศบุญกุศลไปหาแม่อุ้ยยอด ยวงคำ ตี้ล่วงลับไป ก็ขอบคุณปี้หนาน ก็ปวารณาไว้ว่าตุ๊ลุงจะไปไหนก็ฮ้องผมเน่อ ผมจะไปส่งนะ เห็นบ่ รถเก๋งผมมีนะ แต่ถ้ามีก๋านมีงานก็จะได้ขอใจ๊บริการปี้หนานเนาะ ปี้หนานผล ปี้หนานผล เอาปอนลมกั๋นเกินเน่อ ศรัทธาเน่อ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาแล้วเนาะ ขอบคุณเน้อ ศรัทธาญาติโยมตังหลาย เมื่อแลงบึดตุ๊ลุงก็จะสรรหาเสาะหาทำก๋านบาตรมาอู้มาจ๋าแถมนะ รายก๋านตุ๊ลุงนี่ก็เป๋นรายก๋านตี้ว่า รากหญ้านะ แป๋งจิตแป๋งใจ๋หื้อศรัทธาได้อู้เอ่ยลมกั๋นนะ จัดรายก๋านลมกั๋น ตุ๊ลุงก็มีหยังอะนะ เสาะหั้นหน่อยนี่หน่อยมาเป๋นกู้เป๋นกีมกั๋นไปเนี่ย ศรัทธาญาติโยมเนาะ ต๋อนนี้ไปจะประกาศข่าวสารงานบุญเนาะ เปิ้นเพิ่มเติมมาแถมนะ ในวันตี้ 18 เมษา 64 นี่นะ เปิ้นจะบวชเณรภาคฤดูร้อนตี้วัดพระพุทธบาทตากผ้าเด้อนะ อันในเฟซในไลน์ 18 เมษา แล้วก็วันตี้ 26 เมษาเนาะ 26 เมษานี่ก็ กะเดี๋ยว อันนี้ใบเปิ้นมี แล้ว 11 12 เมษานี่เปิ้นจะมีก๋านสระสรงสระเกล้าดำหัวครูบาอาจ๋ารย์ แล้วเปิ้นจะมีขบวนแห่พระเจ้าแต่ละวัดตวยเนาะ คณะสงฆ์ตำบลน้ำดิบนะ โดยมีท่านพระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบ เจ้าวัดวัดหนองผาขาว พร้อมกับพระในตำบลทุกวัดเนาะ เปิ้นจะตั้งขบวนแห่กั๋นตั้งแต่หน้าวัดปากล้อง ตำบลน้ำดิบมานะ ถ้าแห่หันมาลองมา แล้วก็มาเข้าสู่ในข่วงแก้วอารามตังสามของวัดหนองผาขาว เปิ้นมีขบวนแห่ตวย ตกแต่งขบวนแห่ แล้วก็จะมีแต่ละวัดแต่ละวา อันถือว่าพระเจ้าวัดเฮานี่เป๋นพระเจ้าตี้มีความศักดิ์สิทธิ์ ก็เอามาแห่สระสรงกั๋นเนาะ เปิ้นจะมี 11 วันห้างวันดา 12 ก็วันสุมาการวะเนาะ ต๋อนบ่ายปู้นเนาะ ต๋อนบ่าย ตี้มีอานิสงส์ตำบลน้ำดิบนะ อันนี้ก็ฝากประกาศตวย 19 เมษา งานสรงน้ำพระธาตุเจดีย์ศรีหริภุญชัย ก็ตี้วัดบ้านเวงเนาะ วัดบ้านเวงตี้กาดติดกาดงัวนะ เปิ้นจะมีวันตี้ 19 เมษาเนาะ ก็ท่านพระครูปลัดพล จิระปุญโญ เปิ้นฝากประกาศมาเนาะ ตี้วัดบ้านเวง แล้วก็วันตี้ 16 เมษาก็เปิ้นจะมีสืบจะต๋าใจ๋บ้าน สืบจะต๋าใจ๋บ้านเหล่ายาวใต้นะ อันนี้ก็ประกาศหื้อศรัทธาได้ฟังกั๋น แล้วก็มีวัดดุงหลงนี่ก็เปิ้นจะมีสืบจะต๋าหลง คือเปิ้นจะมีสืบจะต๋าหลง แล้วในเทศกาลวันปี๋ใหม่เมืองตวย ในวันตี้ 17 เมษาเนาะ 17 เมษา โอ้ ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า จ๋ำนวนนักจ๋ำนวนหลายเนาะ 59 รูปกั๋นนะ เปิ้นจะมีสืบจะต๋าหลง โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสุตตกัลยาณกิจ อาจ๋ารย์ท่านเจ้าคณะตำบลวังผาง เจ้าอาวาสวัดดงหลงเนาะ แล้วก็ตังครูบาอาจ๋ารย์ตังหลายเนาะ หลวงป้อใหญ่เฮาก็จะมานะ วัดพระบาทอุดม หลวงป้อท่านพระครูสุจิตตานุรักษ์ เปิ้นจะได้มีสมณเมตตา มาโปรดเมตตาในงานนี้ตวยเนาะ ก็วันตี้ 17 เนาะ ตี้วัดบ้านดงหลงนะ 17 เมษา หลวงป้อพระครูสาธุกิจจานันท์ หลวงป้อเฮาก็จะไปนะ แล้วก็อันนี้หันในเฟซในไลน์ 13 เมษาเนาะ เปิ้นจะมีงานพุทธาภิเษก เสกซ้อมย้อมยศ ปลุกเสกเหรียญท้าวเวสสุวรรณนะ รุ่นแรก โดยอาจ๋ารย์ท่านอาจ๋ารย์บุญกำ จากวัดหนองเกิดเนาะ หนองเกิด ตำบลตาตุ่ม อำเภอป่าซาง ในเวลาบ่าย 2 โมงเป๋นต้นไปนะ ก็เปิ้นจะมีก๋านพุทธาภิเษก เสกซ้อมย้อมยศเนาะ พุทธาภิเษกเหรียญท้าวเวสสุวรรณนะ ตี้วัดหนองเกิดเนาะ ท่านพระครูประสิทธิ์วีรศาสตร์นะ บุญกำ วัดของอัน ปี้หนานประทักษ์ ปี้หนานขังเขาน่ะเนาะ ปี้หนานขังเป๋นป้อจ๋ารย์เนาะ อันนี้วัดพุทธนิมิตเนาะ หลวงป้อได้ฝากประกาศมาเนาะ ศรัทธาเนาะ มีก๋านสรงน้ำพระธาตุ ประเพณีสรงน้ำพระธาตุ แล้วก็บรรจุหัวใจ๋พระพุทธรูปปางไสยาสน์พระนอนเนาะ พระนอน ซึ่งก็พระเดชพระคุณหลวงป้อพระครูอินทญาณรังสี เจ้าคณะอำเภอกิตติมศักดิ์ หรือว่าตี้ปรึกษาเจ้าคณะอำเภอจอมตอง เจ้าอาวาสวัดพุทธนิมิต เปิ้นจะมีงานตั้งแต่วันตี้ 25 26 27 เมษาเนาะ 25 26 27 เมษา หรือว่าเดือน 8 ปิ้งเหมือนกั๋นนะ วันตี้ 25 นั้นก็เตรียมก๋านงานเนาะ เตรียมก๋านเตรียมงานตกแต่งด้าเครื่องไทยธรรม วันตี้ 26 ก็ตั้งแต่ 7 โมงไปก็ทำบุญตักบาตรเน่อ แล้วก็ 8 โมงนี่ก็อัญเจิญพระธาตุลงสู่หอสงฆ์ เปื้อเปิดโอกาสหื้อศรัทธาประชาชนได้สละสลงสรงน้ำตลอดวัน เวลา 8 โมง 19 นาที พิธีบวงสรวงนะ พระพุทธรูปเจ้าปางสายญาติ พิธีพราหมณ์เน่อ เปิ้นจะบวงสรวงเทพาอารักษ์ 16 จั๊นฟ้า 15 จั๊นดินของป้อพราหมณ์ เวลา 9 โมง 59 ก็มีก๋านบรรจุหัวใจ๋หรือว่าพระหฤทัย หัวใจ๋ของพระพุทธรูปปางสายญาติพระนอนนะ พระสงฆ์จ๋ำนวน พระสงฆ์พิธีเก้ารูป เจริญชัยมงคลคาถา แล้วก็ถวายไทยธรรมแด่พระสงฆ์ พระสงฆ์พิธีอนุโมทนาก็เป๋นเสร็จพิธี 11 โมงเกิ่ง ก็ถวายภัตตาหารเพล ถวายภัตตาหารเพลแด่พระสงฆ์สามเณร แล้วก็ศรัทธาประชาชนตี้เปิ้นเอาโฮงตานไป โฮงตานเน่อโยมเน่อ ใผจะเอาโฮงตานไปเปิดก็ไปแจ้งได้เลย ตี้วัดพุทธนิมิตนะ 19.30 น. นะ ทุ่มเกิ่งนะ เปิ้นก็จะมีก๋านอบรมสมโภช เจริญพระพุทธมนต์ พุทธาภิเษกพระพุทธรูปเจ้าปางสายญาติเน่อ แล้วก็เมื่อค่ำยามคืนนี่เปิ้นก็จะมีเตสน์น้ำเตสน์ธรรมก้ำตางก้ายนะ โกนข้าวติ๊บก้ำตางก้ายนะ 4 โมงเจ๊าของวันตี้ 27 ก็จะมีก๋านเจริญพระพุทธมนต์เบิกเนตรไขต๋าพระเจ้านะ อันนี้ก็เป๋นงานของวัดพุทธนิมิตเน่อ ตำบลสบเตี๊ยะ อำเภอจอมตอง ในระหว่าง 25 เถิง 27 เมษาเน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูอินทญาณรังสี ครูบามาเน่อ แล้วก็มีตังป้อหลวงสมยศ โพธาพันธ์ ป้อหลวงนิคม คำแห ป้อหลวงสุรพล ณสุ เนี่ย เปิ้นมีสามหมู่ด้วยกั๋นนะ เอางานต่อไป 18 19 นะ 18 19 นี่ก็ เปิ้นจะมีงานพิธีนะ งานพิธีเจริญพระพุทธมนต์ ฉลองปิดทองพระพุทธรูปเจ้าตาเขียว องค์ศักดิ์สิทธิ์แห่งเมืองเวฬุคามป่าซางลำพูน แล้วก็ทำบุญฉลองอายุวัฒนมงคลของหลวงป้อพระครูวิธานวรการนะ ครูบาสมานเน่อ แล้วก็ฉลองตำแหน่งเจ้าอาวาส ฉลองตำแหน่งผู้ช่วยศาสตราจารย์นะ ด็อกเตอร์ ท่านพระครูภาวนาโสภิตวินะ ผศ.ดร. นะ ผู้ช่วยศาสตราจารย์ด็อกเตอร์เนาะ ณ ตี้วัดบ้านเหล่าพระเจ้าตาเขียวนะโลงเน่อ วัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเลิน อำเภอป่าซาง เวลา 9 โมงเป๋นต้นไปเน่อ งานนี้บ่ใจ้งานน้อยๆ เน่อ งานบุญใหญ่ ผู้ว่าราชการจังหวัดละปูนนะ ท่านวรยุทธ นวรัตน์ เปิ้นจะได้กรุณามาเป๋นประธาน เปิดงานโดยประเพณีสรงน้ำพระธาตุ แล้วก็พระพุทธรูปเจ้าตาเขียวตวย ฉลองปิดทองพระพุทธรูปเจ้าตาเขียวตวยนะ พระสงฆ์จ๋ำนวน 89 รูป โอ้ ต๋ามอายุครูบาตุ๋นเนาะ 89 รูปอะดู ก็เจิญเน่อ โดยเมตตาบารมีธรรม หลวงป้อพระครูภาวนาโสภิต วงเล็บวินะ ผู้ช่วยศาสตราจารย์ด็อกเตอร์ และพร้อมกับคณะศรัทธาวัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเลิน อำเภอป่าซางเน่อ ไปกิ๋นไปตานตวยกั๋น ในวันตี้ 18 19 เมษาเน่อ เอางานต่อไป วัดพระธาตุโขงขาว วัดของหลวงพ่อใหญ่ เจ้าคณะอำเภอดอยหล่อ เมตตาบารมีธรรมหลวงป้อพระครูสุนทรธรรมานุโยค เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาว เปิ้นจะมีงานยกยอฉัตรเน่อ มีกุฏิแล้วก็หอกองปู๋จาอย่างโตยในวันตี้ 11 เมษาเน่อ ก็ร่วมกิ๋นร่วมตานตวยกั๋น เวลา 9 โมง 39 เป๋นต้นไป คณะศิษยานุศิษย์วัดพระธาตุโขงขาวก็ไปร่วมกั๋นเน่อ แล้วก็งานต่อไป วันตี้ 16 เมษา 16 เมษาก็งานสรงน้ำพระธาตุตี้วัดสันเหมิงเน่อ วัดสันเหมิง สันเหมิงนี่ก็อำเภอเวียงหนองล่อง โดยท่านพระครูนันทบุญญาเขต ตุปีบุญเติม แล้วก็สามเณรเอาลักษณ์ปัญโญนันท์เน่อ เปิ้นก็จะมีจัดภายใน ใผไปร่วมเปิ้นก็ยินดีโตยนะ จะไปฮับยอดสังฆา จะไปเปิดโฮงตานเมนูอาหารต่างๆ จะไปร่วมทำบุญสละสลงสรงน้ำพระธาตุนะ โอ้ พระธาตุเปิ้นงามเน่อ พระธาตุใหม่ ปี๋แรกเนี่ย ปี๋นี้นะ เปิ้นจัดเป๋นปี๋แรก 16 เมษา ก็ปากั๋นไป แล้วก็วัดพระธาตุดอยแดนนะ โดยหลวงป้อพระครูสุทัศน์ ธนัญชโย เจ้าอาวาส เปิ้นบูรณะวิหารเน่อ เปิ้นฉาบเปิ้นโบกวิหาร แล้วตังหน้ามุขตวย ตังนอกตวย ใผจะไปฮับเป๋นเจ้าภาพก็ตารางเมตรละ 199 ติดต่อได้ตี้ป้อหลวงศรีวัง บังคมเนตร ซึ่งเปิ้นเป๋นผู้ตี้ฮับผิดชอบ ป้อหลวงศรีวัง บังคมเนตรเน่อ ไปฮับได้นะ เดี๋ยวนี้ได้จัดหลายแล้วนะ ก็ถ้ามีรายจื้อก็ส่งมาได้ ตี้วัดดอยแดนเน่อ ได้ตลอดไปเน่อ ศรัทธานะ ตารางเมตรละ 199 แล้วก็ประกาศหังเปิ้นหังโดม ประกาศวันตี้ 26 เดือน 8 ปิ้งเน่อ ตรงกับวันตี้ 26 เมษา โอ้ ปี๋นี้นี่ เดือน ปี๋ใหม่ก็มาเดือน 8 เนาะ เดือน 7 วันตี้ 26 เมษานี่ก็เดือน 8 ปิ้ง ก็วัดพระธาตุดอยน้อย ก็จะมีงานสรงน้ำพระธาตุ สรงน้ำพระธาตุวัดพระธาตุดอยน้อย ก็จะมีก๋านสืบจะต๋าเนาะ สืบโหราจะต๋า ศรัทธาโดยทั่วไปทักษิณา แล้วก็ปี๋นี้ก็จะว่าใหญ่ก็บ่ใหญ่ ก็พระสงฆ์ 29 รูปนะ พระสงฆ์พิธี แต่ว่าถ้าเปิ้นมาก็ตานเปิ้นหมดอะนะ ตี้เปิ้นเกยมา เปิ้นเกยมากิ๋นมาตาน โอ้ วัดก็ดี ถ้าเปิ้นมาก็ฮับหมดอะนะ ปากั๋นมาเน่อ ศรัทธาเน่อ วันตี้ 26 เมษานะ ตี้วัดพระธาตุดอยน้อย โดยเมตตาบารมีธรรมหลวงป้อพระครูสาธุกิจจานันท์นะ เปิ้นก็เป๋นเก๊าเป๋นกั๋น สร้างวิหารตวยนะ สร้างวิหารตวย วันตี้ 26 เมษาเน่อ แล้วก็มีหลายตี้เน่อ วัดหลวงเวียงละปูน โดยวัดพระธาตุหริภุญชัย ก็วันเดียวกั๋น วัดพุทธนิมิตตี้เฮากล่าวเจ้านะ วัดพุทธนิมิตตวย วัดสบเตี๊ยะตวยนะ หลายตี้หลายตางเนาะ ก็ไปกิ๋นไปตานกั๋นเน่อ งานต่อไป 26 เมษา โอ้ 26 เมษานี่ก็ไปดีลืมเน่อ คณะสงฆ์ตำบลยางคราม โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสถาพรพัฒนารังสี เจ้าคณะตำบล เจ้าวัดวัดใหม่พัฒนา พร้อมกับคณะสงฆ์ตึงตำบลยางครามเน่อ แล้วก็ตังชมรมกำนันผู้ใหญ่บ้าน โดยมีป้อกำนันเย็นแสงตาล่า ป้อหลวงกำนัน แล้วก็ผู้จ้วยสารวัตรแพทย์ในตำบล แล้วก็ตัง สท ตวยเนาะ ตังเทศบาลนะฮะ มีนายกถนอมกำใจ แล้วก็สมาชิกตังหลาย เปิ้นจะมีก๋านอุปสมบทเน่อ เป๊กตุ๊ท่านสามเณรพงศพร ปู่สวน บ่าเดี่ยวนี้เปิ้นได้ประโยค 8 แล้วเน่อ ศรัทธาเน่อ ประโยค 8 ละ ทีแรกว่าประโยค 7 บ่าเดี่ยวนี้เปิ้นสอบผ่านประโยค 8 แล้วนะ เปิ้นจะมาบวชตี้พัทธสีมาวัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่นี่นะ แล้วก็พระธาตุดอยน้อยก็จะมีเป๊กแหมต๋นนึ่ง สามเณรปรีชานะ มาอยู่ตั้งเมื่อเป๋นนั่นเณรน้อยอะ แล้วก็ครบอายุ 20 ก็จะเป๊กวันนั้นอะ แล้วมีในท่านต๋นสามต๋นก่อนนะ ตี้จะเป๊กวันนั้นก็ถือโอกาสว่า เมตตาบารมีธรรมอันยิ่งใหญ่ โดยพระเดชพระคุณท่านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เปิ้นจะได้เมตตามาเป๋นพระอุปัชฌาย์ตวยเนาะ ก็วันตี้ 24 เน่อ ปี้น้องตังหนองหลัวก็ดีนะ ก็ร่วมกิ๋นร่วมตานตวยกั๋นเนาะ ในวันตี้ วันตี้ นี่หยังเนี่ย โอ้ ไก๋อยู่เนาะ เอา งานต่อไป ศรัทธาญาติโยมตังหลาย ก็งานปอยหลวงเหมือนกั๋นเน่อ ปอยหลวง ฉลองปอยหลวง ก๋านบูรณะวิหาร บูรณะศาลาก๋านประเรียน บูรณะหอระฆัง แล้วก็กุฏิซุ้มประตู๋ แล้วก็พระพุทธเจ้าตันใจ๋ ตี้วัดบ้านถ้ำเน่อ ห้วยน้ำขาว วัดบ้านถ้ำ บ้านห้วยน้ำขาว ตำบลยางคราม อำเภอดอยหล่อ จังหวัดเจียงใหม่ ระหว่างวันตี้ 21 เถิง 22 เน่อ พฤษภาปู้นนะ 21 22 พฤษภาปู้น ก็ไปร่วมทำบุญกิ๋นตานตวยกั๋นเน่อ งานปอยหลวงตี้วัดบ้านถ้ำห้วยน้ำขาว ตุ๊ลุงสุขเขานะ ปี้หนานเจตเขาเน่อ อ้าว แล้วก็งานต่อไป อันนี้ก็วันกตัญญู วันคล้ายวันมรณภาพของหลวงปู่ครูบาท่านพระครูวรวุฒิคุณ หรือว่าหลวงปู่ครูบาอินทร์ อินโท เปิ้นจัดกั๋นกู้ปี๋ตี้วัด ใหม่หนองหอยเน่อ ตำบลสันติสุข อำเภอดอยหล่อ ในวันตี้ 12 เมษาเน่อ 12 เมษา ตี้วัดใหม่หนองหอย โอ้ วันปี๋นี้เปิ้นก็จัดมีกู้อย่างนะ อาจ๋ารย์พระครูสมศักดิ์ว่านะ ลูกจิ๊นปลาบึก เปิ้นว่านะ แต่ว่าเปิ้นมีอีเก้ตวยว่า ใผจะไปเปิดโฮงตานก็ดีก็เจิญเน่อ ตี้วัดใหม่หนองหอย ตำบลสันติสุข โดยเมตตาบารมีตามอาจ๋ารย์ต้านพระครูสังวรยติกิจ ตุ๊ลุงก็จะไปตี้หั้นน่ะ เปิ้นจะมีงานวันตี้ 12 สิงหา แล้วก็ตี้วัดห้วยห่าตวยเน่อ วัดห้วยห่า ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง เปิ้นก็จะมีงานวันเดียวกั๋น งานสรงน้ำพระธาตุ แล้วก็งานสระสรงรูปปั้นรูปหล่อเหมินของเมตตาบารมีธรรมหลวงป้อพระครูรัตนสารสุนทร อดีตเจ้าคณะอำเภอบ้านโฮ่ง ตี้วัดห้วยห่าเน่อ ต้านอาจ๋ารย์ท็อป แล้วก็คณะศรัทธาเปิ้นจะมีงาน ในวันตี้ 26 ตวยเน่อ ตี้แปดปิ้ง ตี้วัดพระเจ้าเหลื่อมตวยนะ ตำบลหนองตอง อำเภอหางดง โยมนงคราญฝากประกาศมาเนาะ แม่ก้าก๋วยเตี๋ยว แม่ก้าลูกจิ๊น ตี้วัดพระเจ้าเหลื่อมนะ พระธาตุ วัดพระเจ้าเหลื่อม พระธาตุเหลื่อมนี่กะ พระเจ้าเหลื่อมเนาะ สรงน้ำพระธาตุ ตี้วัดพระเจ้าเหลื่อม ตำบลหนองตอง อำเภอหางดงเน่อ แล้วก็วันตี้ 30 ก็จะไปลืมเน่อ ศรัทธาญาติโยม ก็เดียวกั๋นว่าเนาะ 30 นะ วันตี้ 10 แหมกำนึ่งเกิน คณะศรัทธาวัดสุวรรณวิหาร โดยมีเมตตาบารมีธรรมอาจ๋ารย์ต้านใบฎีกาศิวนาถสีโล เจ้าคณะตำบลนครเจดีย์เขต 2 วัดสุวรรณวิหาร พร้อมด้วยคณะศรัทธาเปิ้นจะมีงานประเพณีสรงน้ำพระธาตุเจดีย์เน่อ แล้วก็สรงน้ำรูปเหมินของครูบามหาเขื่อนคำ อัตตสันโต โดยวันตี้ 10 เน่อ วันเสาร์พอดีเมษานะ เวลา 9 โมงเป๋นต้นไปนะ ใผจะไปฮับเป๋นเจ้าภาพสังฆ์ก็ชุดละ 1,000 บาท จ๋ำนวน 25 ชุด ใผจะไปฮับผ้าไตร ไตรละ 500 บาท ก็ 25 ชุดเน่อ แล้วเปิดโฮงตาน โฮงตานก็ดีก็เจิญได้ ตี้วัดสุวรรณวิหารเน่อ แล้วก็งานต่อไป ศรัทธา อันนี้ก็วัดศรีจุ้มเน่อ วัดศรีจุ้ม ตำบลบ้านเลิน อำเภอป่าซาง เปิ้นก็มีงานฉลองปอยหลวง ซุ้มประตู๋ หอระฆัง หอฉัน แล้วก็บูรณะวิหาร พร้อมทั้งเสนาสนะต่างๆ เน่อ โอ้ อันนี้เปิ้นก็ก๋ำหนดก๋านมาละ 15 16 17 เมษาเน่อ 15 16 17 เมษา เปิ้นก็จะมีงานปอยหลวงเน่อ ตี้วัดศรีจุ้มโพธาราม ตำบลบ้านเลิน อำเภอป่าซางเน่อ พระอธิการฐิติวัฒน์ ฐิตเมธี ตุ๊ปีปีโป้ ฝากประกาศมาเน่อ ก็ไปกิ๋นไปตานตวยกั๋น แล้วก็งานต่อไป งานนี้ก็มีทุกวันตี้ 24 เน่อ เออ 23 สุมาเต๊อะ ก็ตางวัดศาลานี่เปิ้นก็จะมีงานอุทิศทักษิณานุปทาน อุทิศบุญกุศลแด่ครูบาเจ้าอินตา กตปุญโญ พิพิธปุญญาภิรัตน์ วันตี้ 23 มี 23 เมษายนนี่ก็ไปฟังเตสน์ฟังธรรมโดยเมตตาบารมีธรรมพระครูอาสวะปรีชา เจ้าคณะตำบลบ้านปง อำเภอหางดงเน่อ เปิ้นจะได้เป๋นต๋นเมตตาเตสน์น้ำเตสน์ธรรม คณะศรัทธาเจ้าภาพก็ปี้หนานเจริญเน่อ ฝนขาว ปี้หนานโหน่งเน่อ ป้อจ๋ารย์วัดศาลาเปิ้นเป๋นเจ้าภาพเนาะ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอนเจ้าอาวาส ก็ไปกิ๋นไปตานเน่อ 23 เมษานะ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง วันตี้ 6 เมษานี่แล้วผ่านไป แล้วก็วันตี้ วันมีนานี่เน่อ ศรัทธาญาติโยมเน่อ เออ มีนาแล้วไปเนาะ เออ วันตี้ 8 เมษา วันนี้แล้วกั๋นนะ วันนี้แล้วเน่อ ตี้งานปอยหลวงนะ ตี้วัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดละปูน บ้านโคแคหมู่ 4 เปิ้นจะมีปอยหลวงเน่อ วันนี้วันตี้ 8 เมษา ก็เวลา 1 ทุ่มเป๋นต้นไป พระสงฆ์ทั้งนั้นจ๋ำนวน 59 รูป เปิ้นก็จะมีก๋านถวายสิ่งปลูกสร้างเน่อ ก๋างคืนนะ แล้วก็เวลาเตี้ยงคืนจะมีก๋วนข้าวติ๊บตวย เตสน์น้ำเตสน์ธรรม เสพซ้อมย้อมยศ พุทธาภิเษกหยังหลายอย่างเน่อ แล้วก็วันตี้ 9 เจ๊ามาก็เจริญพระพุทธมนต์เบิกเนตรไขต๋าพระเจ้า วันตี้ 10 เมษาก็โคตานเจ้าบ้านเข้า 11 เมษาก็โคตานโหวัดเข้าเน่อ อันนี้ตุ๊ลุงทรง แล้วก็ตุ๊ปี้เอกพล มูลโลก ชุตินทโล เปิ้นนิมนต์ตุ๊ลุงไปตวยวะนะ ตุ๊ลุงจะไปวันตี้ 10 เน่อ ฉันเพลแล้วก็ไป วันตี้ 10 จะไปกิ๋นไปตานไปร่วมทำบุญตานกับเปิ้นตี้วัดเสาหิน ตำบลศรีบัวบานนะ ย่ำฮู้ตี้ด้วยนะ ย่ำฮู้ตี้อยู่ละปูนเหมือนกั๋นนั่นแหละ วันตี้ 17 เมษานะ 17 เมษามีงานน้ำตีนะ ตี้วัดหนองเจดีย์ วัดหนองเจดีย์นี่เปิ้นจะมีสาระสรง สรงน้ำพระธาตุเหมือนกั๋น แล้วก็สรงน้ำรูปเหมือนของครูบาปอเป่ง โพธิโก อดีตเจ้าวัดวัดหนองเจดีย์ ตำบลนครเจดีย์เน่อ เฉพาะกลางวันเมื่อคืนมีนะ มีสืบจะต๋าปี๋ใหม่ตวย แล้วก็ใผจะไปฮับสัง หรือว่าใผจะไปตานขันข้าว หรือว่าใผจะไปทำบุญก็เจิญเน่อ อันนี้ตุ๊ปี้ปลัดศิวนัท เมธีปโชโต ตุ๊ปี้นัทฝากประกาศเน่อ นิมนต์ตุ๊ลุงตวย จะมีซอด้วยนะ ทวัฒน์ เมืองเถิน ฟังซอวันคำเน่อ ทวัฒน์ เมืองเถิน เจ้าของผลงานเพลงปะกั๋นตี้ป่าแหว แล้วงานต่อไป งานต่อไป วันตี้ 20 เน่อ 20 เมษานี่เปิ้นจะทำบุญตี้กาดตลาดหน้าวัดพระธาตุดอยหล่อ ป้อก๊าแม่ขายก็ไปลืมเน่อ เปิ้นทำบุญกู้ปี๋อะนะ ตี้ตลาดสดหน้าวัดพระธาตุดอยหล่อ ป้อก๊าแม่ขายก็ไปเน่อ เปิ้นจะปักตุ่นน่ะ ไปฮอมกั๋นนะ มีเล้งเพลตวยเน่อ 20 เมษาเน่อ ป้อก๊าแม่ขาย ได้ปิ๋นดิบปิ๋นดี ได้ก๊าได้ขายก็เอา อันนี้เฮาตานในกำนี้นะ แล้วก็วันเสาร์เน่อ ศรัทธาญาติโยม วันตี้ 30 เน่อ 30 เมษาก็บ่ได้ลืมเน่อ เจิญโฮมพิธีสระเกล้าดำโห สุมาคารวะครูบาอาจ๋ารย์พระสงฆ์ ผู้ตี้เปิ้นจัดรายก๋านธรรมะจากคลื่นวิทยุ ออกอากาศประจ๋ำปี๋ 64 นะ เวลาก็เต็งกึ่ง เต็งกลางวันนะ เต็งกึ่งปิ้นต้นไปนะ ก็ ณ ตี้สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปางนะ เปิ้นว่าแต่งตั๋วหลากสีได้นะ แต่งตั๋วใส่ชุดปี๋ใหม่ได้ ใส่ชุดหมอฮอมก็ได้ เตียวสะเดาะไปก็ได้นะ แล้วก็ประมาณ 5 โมงรอบหมุนเน่อ เฮาไปจุกั๋นตี้หน้าวัดตุงเกวนเน่อ หน้าวัด ไปหน้าวัดเฮ่มไหนก็กาดก่ะ กาดตุงเกวน ไปกิ๋นข้าวงายกับปู้นเนาะเน่อ กิ๋นข้าวงายกับปู้นเนาะนะ ใผจะหา จะฮอมยอดสังก็ชุดละ 500 บาท ติดต่อได้เน่อ ตี้พระครูอภิวัฒนวิกรม หรือว่าต้านอาจ๋ารย์สาธิต ธีระปัญโญ หรือว่าจะฮับตี้ตุ๊ลุงนี่ก็ได้ ประกาศไป ประกาศไปแล้วตุ๊ลุงก็จะรวบรวมรายจื้อไปหื้อต้านพระครูวันตี้ 20 นะ ปิ้นต้นไปเนาะ อันนี้ก็ปิ้นข่าวสารงานบุญต่างๆ แล้วก็ศรัทธาสายเมืองฝางเน่อ คุณแม่จงดี เปิ้นก็บอกว่าใผตี้จะไป บ่ว่าจะปิ้นแม่อาย ฝาง ไชยปราการ ถ้าจะไปนะ ก็ติดต่อได้นะ แม่เปิ้นปิ้นแผนกจัดรถนะ ก้ารถก็แป๋งแอ่ววันค่ำตั้งแต่เจ๊าไปนะ 500 300 300 นะ ก้ารถ 300 ตางฝางก็ไปติดต่อได้ตี้คุณแม่จงดี เชื้อกันทา เดี๋ยวนี้ได้สามกั๋นแล้วนะ ห้ากั๋นได้เถิงอยู่เน่อ ถ้าว่าใผตี้จะไปนี่ก็ติดต่อได้ รวมกลุ่มกั๋นเน่อ 10 คนกั๋น 10 คนกั๋น เบอร์โทรศัพท์ของแม่จงดีก็ 084 041 0532 ฟังต๋ามกำเน่อ 084 041 0532 ถ้าจดแต๊นหลังไมค์โทรมาแถมก็ได้เนาะ อันนี้ก็ปากั๋นไปตี้ ติดต่อได้ตี้คุณแม่จงดี เชื้อกันทานะ เอาแล้วบ่ ศรัทธาญาติโยมตังหลาย อู้กั๋นมาแต่หึงอะ ตุ๊ลุงก็จะได้เปิดสายเดียวกั๋นเน่อ มีไหนอะตี้เขียนไว้ ตุ๊ลุงจะเปิดสายกั๋นเน่อโยมเน่อ แก้ขัด แก้ขัดว่านี่ก็ ขึ้นแล้วนี่ก็ตกไป อ้าว เจริญปอน เจ้า ไหว้สาเจ้า ก่อนไปไปหน่อย ตะก้อนปี๋ใหม่ไปเลยๆ นะเจ้าเนาะ ปี๋ใหม่เมืองเฮาก็มาเถิงแล้ว ขอหื้อมีแก้ว มีโจค มีชัย ปี๋เก่าปี๋หนู สลูปี๋ใหม่ อย่ามีเคราะห์ภัยมาใก้เน่อเจ้า หิหาอันใดมั่งงุนตุนเต้า หื้อเงินไหลเข้าตึงวัน จักอยู่จักไปมีแต่สุขสันต์ หื้อเป๋นมิ่งขวัญลูกหลานตันเต้า อยู่ดีมีสุขตึงหนุ่มตึงเฒ่า หื้อได้เป๋นเจ้าเป๋นนาย มั่งมีเงินทอง ปี้น้องตังหลาย หนุ่มเฒ่าญิงจายสบายเน่อเจ้า หื้ออายุยืนจ๋นแก่จ๋นเฒ่า อายุนั้นเล่าหื้อได้เดินปัน ถ้าหากซื้อหวยหื้อรวยตวยกั๋น ตี้นึ่งรางวัลเอาไปเต๊อะเจ้า สองตั๋วสามตั๋ว ป้อแม่แก่เฒ่า ยกหื้อยายน้อยเน่อนาย ยายบ่หวังนัก ปี้น้องตังหลาย ถ้าโตยายต๋ายเอาไป มีบุญกับบาปจักหาบตวยไป เวลาเฮาต๋ายเอาไปตวยเจ้า เจ้า กำยอง วันละกำนะ อยากเอาแต่ว่านะเจ้า กำว่าปังกระดังนะเจ้าเนาะ ภาษาไทยแปลว่าล้ม หรือว่าหงายหลังนะเจ้าเนาะ เจ้า ไหว้สาเจ้า สาธุ ปังกระดัง เจริญปอน เจริญปอน โหล ติดแล้ว ครับ ลุง โอ้ ไอ้พลนะ ครับ โอ้ วันนี้ไอ้พลโทรมาด้วยนี่แหละ ไอ้พลนะ อันแม่ออนเนาะ แม่ออน ไอ้พลแม่ออน ฟังเจ้าละกะ ขอโทษ ไปมีฝนหยังก่อ ตกแล้วไปแล้วเหรอ มีแหละ เออ ไอ้พลฟัง ตกไปก็เรื่องอย่างนี้ โอ้ ดีกะ ดีกะ โธ่ ครับ มันตกก็ยินอกยินใจ๋อ่ะเน้อ ไอ้พลเน้อ ครับ สหกรณ์แปลงหาเนาะ ครับ นี่ ยินดีอ่ะเน้อ ไอ้พลเน้อ ครับ บุญฮักษา โธ่ ไอ้พลนี่เปิ้นเลี้ยงแม่โด จักตอกขายเนาะ เจริญปอน โอ้ 10 นิ้วนมัสการครับ โอ้ ป้อบุญศรี ครับผม ป้อบุญศรี เมินแล้วครับ บ่ได้โทรหาเน้อ เออ เออ เป๋นหยังโทรมากะ ครับ ฟังชัดเจน โอ้ ฟังกำสอนมาตั้งแต่เจ๊าแล้วครับ ติดตามตลอดนะครับผม โอ้ ขอบคุณป้อนักๆ จะได้เป๋นก๋ำลังใจ๋หื้อนะครับ ขอหื้อสุขภาพแข็งแรงนะครับเน้อ สาธุ สาธุ ขอบคุณป้อบุญศรี ไหว้สาครับ สาธุ อันนี้นี่ เก่าเดิมแต๊ๆ กะเปิ้นซอ เปิ้นโทรหานี่นะ เปิ้นฟังนะ เป๋นโฆษกตวย เจริญปอน เจริญปอน ติดแล้ว กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่ศรีทรกะนี่ เจ้า แม่ศรีทร ชัยปราการ น้องโบ เจ้า น้องโบ ฟังแต่เจ๊าแล้วเน้อ เออ ดีกะ ชัย ปราการ ชัดเจนดีเจ้า โอ้ ขอบคุณนักๆ เน้อ เจ้า สาธุเจ้า ชัยปราการ แล้วก็แม่อายก็มาแล้ว ฝางยังมาเด้อเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง น้องอุ๋ย แม่อิน โทร ฟังนะเน้อ เมื่อคืนก็โทร เมื่อเจ๊าก็โทร เป๋นหยังอะ อุ๋ยอินเนาะ เจ้า อุ๋ยอิน ก็จะเบิ่งไปตามนี่ บ่ค่อยฝนตกจังเลย เปิ้นจะสั่งภาษาของอันไทยปะปูอยู่นะ เออ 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 แม่สาบเนาะ สำเมิง เอาไปตี้อื่นก็ได้ คุณน่ะตุ๊ลุง เฮ้ย มาสำเมิงจังเลย ก็จะสั่งภาษาของนกจะวิ่ง เออ เออ เนาะ แม่นอะ แม่นอะ ถ้าฝนตกฮะ มันจะบ่งามเนาะ มันตกอะ มันตกตั้งแต่น้อยไปก่อนเนาะ เออ เออ พอตกปี๋ใหม่นี่เปิ้นจะมาสั่งอะนะ อ๋อ ขอบคุณอุ๋ยอินเน้อ ตี้ 12 เปิ้นจะลาตกตุ๊ลุงแต่ละ เนาะ อ๋อ เปิ้นจะมีงานแต๊ เจ้า แต่กะเปิ้นจะมีงาน งานกลางแจ้งนี่ลำบากหน่อย เออ มันจับฝุ่นอะ ตุ๊ลุงเน้อ ขอบคุณเน้อ สาธุ อายุยืนนาน อายุ 120 กว่าปี๋เน้อตุ๊ลุงเน้อ โอ้ ขอบคุณอุ๋ยอินเน้อ สาธุ สาธุ เจ้า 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 อุ๋ยอินนี่เปิ้นเป๋นลื้ออยู่สำเมิงปุ้น แม่สาบปุ้นนะ อันปี้น้องลูกหลานของหลวงพ่อพระครูโชติสุวรรณสอน เอาลูกหลานอยู่ตางปุ้นจัดหลายนะตุ๊ลุงเนี่ย แม่สาบปุ้นนะ สำเมิง สำเมิง แม่สาบเหนือ แม่สาบใต้ เจริญปอน กราบไหว้สาเจ้า แม่ฟองคำ ทิพย์แก้ว โอ้ ไพรบ่อทองเจ้า แม่ฟองคำลูกเนี่ย เจ้า ฟังเจ้าแล้วกะ ฟังแต่เจ้าละเจ้า โอ้ ฟังตึงวันเจ้า ดีกะ ฟังกำสอนตุ๊ลุงเจ้า มีความสุขเจ้า ขอเพื่อนสีขาวมีความสุขเหมือนกั๋นทุกคนนะเจ้า ปี๋ใหม่นี้นะเจ้า โอ้ เจ้า ขอบคุณแต๊ เจ้า ฟังไปติ๊กๆ เน่อ สาธุ แม่ฟองคำ ติ๊บแก้ว ศรัทธาของตุ๊ปี๋สมนึกเน่อ นี่นะ ป่าไผ่บ่อทอง เจริญปอน ไหว้สาเจ้า แม่จันติ๊บ เจ้า แม่จันติ๊บ เกตการาม มาแล้ว เจ้า ฟังตั้งแต่เจ๊าแล้วนะเจ้า ฟังแต่เพลงมาแล้วเนาะ ค่ะ เกตการาม วันไหนตี้บ่ได้ฟังเนี่ยบ่มีนะ ฟังตึงฟังทุกวันนะเจ้า แต่โอ้ จั่งบ่ติดนะเจ้า มันตึงติดกำนึ่งเนาะ พยายามใจ๊ความเปียรเน่อ คอย หน่อย ตีบวยหน่อยเจ้า สายมันปอแน่นเนาะ เนาะ แลงบึกก็มาอยู่เน่อ ตอนบ่าย 3 ฝนตกก่อเจ้า มีฝนเหรอแม่ มีวันนั้นได้กะ ปอดีอยู่ โอ้ เจ้า ปอจุ่มไปหลายวันอยู่ วันนั้นก็ตกจะดีอะ ดับปิดฝุ่นหมดแล้วเหรอ เจ้า เดี๋ยวนี้ PM 2.5 นี่ก็มาเบาบางไปแล้วเหรอ หมอกควันหยังก็เบาบางไปแล้ว ดับปิด แป๊บๆ กำเดียวเจ้า มันก็ตกมุกไฟใบไม้เหมือนกั๋นน่ะ มันก็เตอก็ตี้ไหนก็หลายพ่องเนาะ ขอบคุณแม่จันติ๊บนักๆ เน่อ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ไหว้สาเจ้า ฝากไหว้สาบารมีธรรมหลวงปอตวยเน่อ วัดเกตการาม เจริญปอน นมัสการค่ะ จากดอยน้อยพัฒนาหนองหานนะคะ แต่ดอยน้อยพัฒนาเนาะ เจ้า ขอบคุณนะคะ ตี้ออมยอดหื้อเจ้า ดอยน้อยพัฒนา เจ้า ตุ๊ลุงบอกแหมกำเจ้า บอกเบอร์มัน แต่กะ เจ้า แต่กะ ขี้ลืมแต่กะ เจ้า ขอบคุณเน่อ เจ้า นมัสการเจ้า แต่กะ มันขี้ลืมนะ ว่านี่ โอ้ เปิ้นโทรมาถามพระอาจารย์เน้นหลักปู้นน่ะ ปี้น้องตางเมืองน่านปู้นน่ะ 089 ฮะ อยู่ไหน บอกกั๋นเจ้าตุ๊ลุง อยู่ไหนแม่ ฟังอยู่เน่อ อยู่ไหน แม่อยู่ไหน แม่บัวคำ อ๋อ แม่บัวคำ แม่บัวคำ เจ้า ฟังชัดเจนเน่อ ฟังมาตั้งแต่เจ๊าละ ตะคืนก็ฟังแล้ว ตะคืนปิดกระทอนกระแทนไปหน่อย ขอโต้ษโตย มันอินเทอร์เน็ตตุ๊ลุงมันอ่อนน่ะ เดี๋ยวนี้แข็งดีละ ชัดเจนดี ขอบคุณแม่บัวคำหลายๆ เน่อ เจ้า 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 ก๋ำลังใจ๋เน่อ โอ้ ขอบคุณ ขอบคุณ 089-955-6506 มันจะขี้ลืมบอกเบอร์นี่นะ เปิ้นถ้าจะจ๋ำก็ได้ เปิ้นโทรมาติ๊กๆ อะ เจริญปอน ไหว้สาครับ โอ้ น้องเบล มาแล้ว ครับ วันตี้ 30 ไปอยู่ครับ วันนี้อัน เบล ฟังตุ๊ลุงตั้งแต่ตี 3 มาละ แล้วก็ตะคืนก็ฟังตุ๊ลุงครับ อ๋อ ตั้งแต่ 2 ทุ่ม ขอบคุณหลายๆ ฟังแต่เจ๊าแล้วนะครับ ตุ๊ลุงครับ สาธุ ฟังตั้งแต่เพลงมาตั้งแต่ตี 1 ครึ่งละ ยินดีน้องเบลเน่อ ครับ ไหว้สาครับตุ๊ลุง น้องเบลนักร้อง วันนั้นเปิ้นจะไปฮ้องเพลงว่ะ 30 ปากั๋น เจริญปอน ครับ ไหว้สาครับ โอ้ ตุ๊ลุง มาแล้ว ปี้น้องฝางอีกอ่ะ ป้อน้อยบุญปั๋น ครับผม ฟังหาตุ๊ลุงอยู่เน่อ ดีอะ ดีอะ โอ้ ดีใจ๋ตุ๊ลุงมานี่ ถ้าฝนยังแควนแล้วก้า ฟ้าฝนเลยบ่ตกแล้วก้าตุ๊ลุง อัน มีเหรอต๋อนเนี้ย แล้วตังดอยสะเก็ดมันตกอยู่ ไปตังอื่นแล้วเนาะ โอ้ ดีละ ดีละ ฟ้าฝนหายไปก็ชุ่มเย็นละ ชุ่มเย็นแล้วก็ โอ้ เย็นฝนนี่มันเย็นนะเนาะ โอ้ ครับผม กราบไหว้สาตุ๊ลุงเน่อ โอ้ ขอบคุณป้อน้อยนักๆ เน่อ สาธุ สาธุ โด โอ้ ป้อน้อย ป้อน้อยบุญปั๋น มโนคร เสาหินฝาง เปิ้นเน่อ เปิ้นโทรมาแล้ว เจ้าก็ป้อบุญศรีญาณะ อันนั้นแม่อาย เจริญปอน ครับ นมัสการด้วยความเคารพครับ ตุ๊เปีย ตุ๊ปี้ฮะ เฒ่าอายุเป๋น 70 แล้ว ฮะ เฒ่าอายุเป๋น 70 แล้วนะ สังขารล่องไป 70 ปลายแล้วกะ โอ้ โอ้ หลวงพ่อมานิตกะ โอ้ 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 ตุ๊ปี้สมนึก จ๋ำเสียงได้แหละ ลุงจ๋ำเสียงผมได้นะครับ เสียงหนุ่มนอก พ่อมานิต ฝนตกลง มันเย็น มันจุ่มอย่างใบไม้โป่งนะครับลุง แต่คืนนี้ปะโธ่ อย่างง้างฟ้ามาต๋าม เออ นั่นก่ะ ได้ยินนั่น เปิ้นว่านา เออ หาพระเจ้านี่มันคมนาปะโธ่ แม่นอะ หลั่งมาตั้งแต่โลๆ นี่ คืนตุ๊ปี๋ อาจ๋ารย์สมเพชรเปิ้นไปเตสน์บ้านหมู่ตี้ 3 นี่ พันโอ้ย ยวง พวงสวรรค์ อายุ 92 กองตุ๊ปี๋ให้คืนธรรมะสักกำ ผมอยู่ในวัดเทื่อเนาะ ฝนตกตุ้มลุ่มๆ สักทุ่มกว่า สัก 3 ทุ่มเมื่อกี้ ก็ไปกั๋นตุ้มต่ำตุ้มต่ำ ตุ๊ปี๋เตสน์จบแล้วก็คืนนี้นะ ปี้สมเพชร อาจ๋ารย์สมเพชร วัดป่าไผ่บ่อทอง มันเตสน์ทั่วไปโลก นักเทศน์ ททท. นะตุ๊ลุง เออ นักเทศน์มาราธอนเนาะ ททท. นี่เทศน์ทั่วไทยว่าเปิ้นว่า ตี้ไหนก็ไปหมดเนาะ โอเค เสียดายเปิ้น เปิ้นเฮาบ่มีโอกาสไปได้เนาะ ยินดีนะ ตุ๊ลุงเตสน์ธรรมเตสน์หยัง อู้กับศรัทธาญาติโยมเนี่ยมันม่วนเนาะ บางคนก็อู้กำสองกำ ถ้าผมกับตุ๊ลุงได้ท่องกัน ก็อู้ยาวหน่อย ก็ขอมาอภัยตุ๊ท่านผู้ฟังตังหลายด้วยเนาะ พวกเจ้าก็มาอยู่ พวกเจ้าก็มาอยู่ เออ เออ นะ พวกเจ้าน้ำเจ้า ครับ เออ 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 แรงผู้แถมมา นี่ เออ นั่น อันจังใดจังใดก็จึงได้ปะกั๋นตลอดไป จนกว่าชีวิตจะหาไม่นะตุ๊ลุงเนาะ โอ้ ฟังกั๋นไปตลอดก่ะ เออ ฟังกั๋นไปเรื่อยๆ สีเดียวกั๋น ทำอะ ไรไป พระธาตุดอยน้อยก็ฟังวิทยุ แต่ว่าแม่อัน ไอ้บุญยวงเนี่ย ไอ้บุญยวงพวงสวรรค์เนี่ยนะ ตี้เปิ้นมรณะเนี่ยนะ เปิ้นเอาวิทยุมาเปิดสองคลื่นนะครับ 96 กับ 104.5 ส่วนมากจะ 104.5 เออ แฟนคลับ ผมก็ฟัง เออ ถ่านจะหมดเลยเนาะ บอกว่านะ เปิ้นฟังไม่รู้ อายุได้ 90 ปลายแล้วเนาะ ขอบคุณในวันนี้นะครับ ครับผม โอ้ ติดตามให้ตันอยู่เนาะ ครับ วันนี้จะไปโปรดเมตตาทายาทานศพของแม่บุญยวงเนี่ย พวงสวรรค์ หมู่ตี้ 3 ใก้ๆ กั๋นเนี่ย สาธุ ขอบคุณนะครับผม สาธุ หลวงพ่อมานิตถาวโร กำก่อนนี่จ๋ำเสียงบ่ได้ นึกว่าตุ๊ปี้สมนึกว่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่จันทร์ฟอง ปงดอน เจ้า ฟังอยู่ ตึกคืนนี้ก็ฟังอยู่ เอาไปฟังแล้วก็ก้าน รับ ฟังอยู่คนโทรแบบ ปงดอน แจ้ห่ม ฟังเจ้าแล้วเนาะ เจ้า ฝนตกอยู่นะนี่ โอ้ ดีละ ดีละ เย็นดี สบายดี คือละนี่แม่ต๋า แม่ต๋าในเปิ้นโทรมาเนาะ คือละแม่ฟองโทรมา เจ้า ขอบคุณแม่จันทร์ฟองเด้อ เจ้า แม่ฟอง ปงดอน ละออ นามสกุลมันนะ ละออ ละออ ละออนี่เป๋นภาษาเขมรแปลว่างามเนี่ย บองสลันโอน บองสลันโอนอะ เจริญปอน ไหว้สาเจ้า แม่หลวงโอนนะ เจ้า โอ้ หลวงโอนมาแล้ว กิติลังกา เออ ติดตามตลอด เออ ดีก่ะ ดีก่ะ โทรมาตานบ่ได้ เออ เต้นแล้ว เต้นแล้ว เออ ตานแล้ว เดี๋ยวนี้ตานละ เออ วันนี้ไปงานตางใดก้า อยู่หออยู่เฮือนน่ะเนาะ มาจากตางใด วันต่อมานี่ไปวัด กลับไปวัด เออ แต่เปิ้นจะมีงานเนาะ 11 นี่แหละก่ะ เจ้า ยกยอดฉัตร เออ ตุ๊ลุงบ่ได้ไปใช่ไหม ผมได้ไป หลวงพ่อไปก่ะ ตุ๊ลุงเฝ้าวัด อ๋อ ได้ไปก่ะ วันตี้ 10 นี่จะไปอันฉลองปุ้น ฉลองอันเสาหินสีโบบานวะ ตุ๊ลุงส่งเขา ตุ๊ปี้เอกพลเขาอะ แต่ไปส่งตอนบ่ายปุ้นอะ ไปผ่อเปิ้นแห่โคตานนะ ปุ้นอะ โคตานเข้าพอดีอะ โคตานหัววัด เออ โคตานเจ้าบ้านก่ะ วันตี้ 10 โคตานเจ้าบ้าน 11 โคตานหัววัด อ้าว ขอบคุณหลวงโอนหลายๆ เด้อ เจ้า ไหว้สาเจ้า โอ้ บุญฮักษาก้ำจูเน้อ บุญฮักษาหลวงโอน เจริญปอน ยายพร ยายพรมาแล้ว ล่องโงแดงสันก๋ำแปงเจียงใหม่ ในห้องนอนอยู่นี่ เออ เป๋นหยังแหละ มันหนาวอยู่ เจ๊าอยู่ เป๋นหยังอะ อยู่ใน หนาวอะ เออ แม่นเนาะ ได้ใจ๊พัดลมเหรอ มันฮ้อนเนอะ หว่าก็แดดร้อนค่ำอะ เออ ว่านี่แดดดีแต๊ก่ะ เออ ปี้ว่าตางดอยสะเก็ดปุ้นน่ะ ฝนตกว่ะ เออ ตางนั้น ตาง มันตกเลยอยู่นะ เออ นั่นก่ะ มันหัวบึดหัวไหนอะเนอะ ก็ย้อนว่าเปิ้นเตสน์ธรรมมานะก่ะ ธรรมคาถาปาลิมปาฉ่อนนะก่ะ เปิ้นสวดนะ เปิ้นสวดคาถาปาฉ่อน ตุ๊ลุงสวดธรรมได้ไหมนี่ อ้าก็ตกอะก่ะ แลงเปิ้นก็โทรมาแถมเน่อ ยายพรเน่อ เจ้า แลง เจ้า พร บุญเอากลอนมานักๆ บุญนะ เจ้า ยินดีกั๋นเน่อ ยายพร นะ มันเริ่มหนาวแล้วนะ ยายพร ร้องวัวแดง เจริญปอน ไหว้สาตุ๊ลุง โอ้ ป้อบุญตัน ป่าไร่ มันถึงมาหลับมานอนทัน ตุ๊ลุงออกก็ฟัง เอาฟังเปิ้นโทรก็ม่วน นั่นก่ะ ฟังตังอื่นตังไก๋ก็หรอก ฟัง ฟัง ฟังก็มาจับใส่หมู่เฮาโทร โทรมาเดี๋ยวนี้ ก็เฮาอู้ย มันดังแผวเมืองฝางบ่ดอก แผวปู๊นน่ะ เมืองน่านปู๊นน่ะ มันม่วนแต๊ อันเนี่ย เปิ้นว่าอันแต่ก่อนครูบาเจ้าเปิ้นว่าหูติ๊บต๋าติ๊บ หูติ๊บต๋าติ๊บ สมัย ตังหน้าเนี่ย มันได้บัดเดียว หมอไปละอ่อนเปิ้นว่า มันจะอั้นแต๊ แค่กั๋นเนาะ ว่าเจ้าเปิ้นว่าแต่ก่อนเนาะ เปิ้นอู้กั๋นน่ะ เฮาผ่อในโทรศัพท์ก็หันน่ะเด้ ครับ ไปสาธุลุงเน่อ ขอบคุณเน่อ สาธุ ครับ ก๋ำลังใจ๋ ป้อบุญตันนี่ก็เป๋นญาติผู้ใหญ่เน่อ อาวุโส เปิ้นก็จะไปตานตวยกั๋นนะ รถตู้กั๋นนั่นแหละ เจริญปอน เจริญปอน เข้ามาใหม่เน่อ เข้ามาใหม่ อ้าว เจริญปอน เข้ามาใหม่ได้เหมาะ ตุ๊ลุงจะเย็นอย่างมันเน่อ เรื่องกะปิเน่อ กะปิก็ บึดก็แลง บึดก็มาอู้เนาะ เรื่องกะปินะ เจริญปอน ครับลุง ตังใดจ๊ะ ดังกอยเน่อ เมืองกรุงค่ะ โอ้ แม่คำมา เจ้า โอ้ แม่คำ ปี้น้องไต แม่สุงค่า เจ้า แม่สุงค่า เจ้า ฟังเจ้าแล้วเนาะ ฟัง เจ้า ฟังกับเจ้าละ ดีก่ะ ฝนตก ตะปู๊นมีเก่าก้า บ่มีแล้วเจ้า แต่ว่ายังวะ แต่ว่าแดด แม่คำจะไป วันตี้ 30 อะ ปะกั๋น เจ้า ว่าจะไปอยู่ เนี่ย ไปเตื้อตุ๊ปี้เลินอยู่เจ้า โอ้ ไปขบวนรถตุ๊ปี้เลินเนาะ เจ้า ดีก่ะ ดีก่ะ ไปปะกั๋น ได้ถามคนตังนี้เจ้า จวนตุ๊ปี้เลินละ ดีละ ดีละ วันตี้ 26 นี่จะยกอันยอดพระที่วัดอยู่ 26 ยอดชั้นไหน บ้านเนี่ยเจ้า อ๋อ บ้านเนี่ยนะ แม่ บ้านหัวฝาย ฮะ บ้านหัวฝาย บ้านหลายทรายอะ หัวฝายเจ้า บกกาย หัวฝาย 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 หัวฝายเนาะ ยกยอดฉัตร วัดหัวฝาย ตุ๊ลุงถามซ้ำก็คือว่าตุ๊ลุงจะไปประกาศหื้อเปิ้นนี่กะ วัดตุ๊ปี้เลินนะกะ บ่ใจ้เจ้า บ่ใจ้วัดตุ๊ปี้เลิน อันนั้นสันโค้งเนาะ วัดตี้บ้านตี้แม่คำอยู่เจ้า อ๋อ ดีอะ ดีอะ เนาะ เอา ขอบคุณแม่คำเน่อ แม่สุงค่า แม่สุง แม่สุงค่า เปิ้นก็ฟังรายก๋านตุ๊ลุงโอ ตุ๊ลุงโอบอกเบอร์มันๆ นะ ว่ากับเปิ้นต้องบอก 089-955-6506 เจริญปอน อ้าว ติดแล้ว ไหว้สาเจ้าตุ๊ลุง แม่แดงอะ เจ้า ตะล่อม ฟังเจ้าแล้วบ่ ฝนมันก็เริ่ม เจ้า ฟังแต่เจ้าละ ดีครับ ฝนมันก็เริ่มซุยๆ เป๋นกำอยู่ ไปกาดอยู่ก้า เจ้า ไปกาดอยู่ เกียมพร้อม ดีครับ เจ้า ฟังอยู่เน่อ โอ้ ขอบคุณเน่อแม่ เจ้า แม่แดง เจ้า รัตนา ไหว้สาเจ้า ไหว้สาเจ้า ดอกตะล่อม เปิ้นอยู่ป่าคอยไต่เน่อ เอิ้นไปตางป้อเล็งณรงค์เขาบ่า เฮาฟังกั๋น แม่บัวมันเขาก้า แม่อำพรเขา ป้อมอนเขาปู๊นน่ะ หน้านุงสูงซ่อง หน้าคำเขาอะ ฟังกั๋นอยู่ เจริญปอน นมัสก๋านเจ้า โอ้ ปี้น้องบันทิมาแล้ว แม่สุภลักษณ์ ฟังเมื่อตี 3 มาแล้วตุ๊ลุง ดีก่ะ มันนั่นสายแน่นเนาะ กดหาหมดติดไหน ยามเจ๊านี่เปิ้นเต้นไปไหน แต่เปิ้นก็ใค่โทรหาเองอะเนาะ เจ้า สันพระเจ้าแดง เพราะว่าแม่อำพรเขาน่ะก่ะ เปิ้นโทรมา แม่อำพรก็ไอ้เวียงยองเขาอะ แล้วรับลูกหลานเขานี่ ชัดเจนดีเนี่ยตุ๊ลุง ชัดเจนดีเนาะ เจ้า ฝนตกหลายเหรอ โอ้ แต่ว่าแดดละตก หมอกจุ่มดินนี่ก่ะ อ๋อ เหมือนกั๋นอะ ต๋อนนี้ก็ปอดี สองสามวันก่อนนี้อากาศเย็น เออ เย็น หนาว แต่กะ เอา ยินดีเน่อ แม่สุภลักษณ์เน่อ เจ้า สันป่าเจ้าแดง มันแดดละ ท้องฟ้าปลอดโปร่งแล้วต๋อนนี้ อ่ะ ท้องฟ้าปลอดโปร่งแล้ว เอา สายต่อไป เจริญปอน นมัสการครับผม อาจารย์นิพนธ์มาแล้ว ครับ เอ๊ะ ญาติโยมนี่ไม่หลับไม่นอนกั๋นเลยนะ ตั้งแต่เมื่อคืนเนี่ยผมได้ยิน โอ้โห เมื่อคืนนี่หนักขนาดละ เออ เออ โอ้ เมื่อเจ๊ามาไม่หลับไม่นอน ไม่ใช่ว่าแต่ญาติโยมอะ ผมยังไม่หลับไม่นอนเลย เหมือนกั๋นอะ นมัสการครับผม โอ้ นมัสการครับ มาเร็วไปเร็ว อาจารย์นิพนธ์นี่นะ วัดพระธาตุดอยสะเก็ด ขอบคุณนะครับเด้อ วันนั้นเปิ้นก็จะไปเน่อ อาจารย์นิพนธ์นะ หลวงพ่อมณิษฐ์เขาเปิ้นก็จะไปกั๋นหมดอะ เจิญผีหกโตด้วยเน่อ ปี้น้องตางดอยแดน แม่สายพิณ บอกตุ๊ลุงด้วยเน่อ ป้อหลวงศรีวังเขาเนี่ย ป้อดุล ป้อดุล ได้ยินข่าวมีหน่อนางหางไหม้ยะ สักวันจะมาแอ่ว ป้อดุล ปาติคำ ตังปี้น้องตังเหล่ายาวด้วยเน่อ ปากั๋นไปเซาะหารถกั๋นเนาะ แม่น้อยเขา แม่น้อยพิษทองจาเขาปู๊น ไปตังเหล่ายาว เหล่ายาวเหนือ เหล่ายาวใต้ แพโป่ง ปี้หนานเน่อ ปี้หนานแพโป่ง ปี้หนานอ้าย ป้อจ๋ารย์ ป้อหลวงนิกรเขานี่ โอ้ ตังปู๊นก็ฟังกั๋นหลายนะ น้ำเพอะพระเขา แม่บุญทวีตาออดเขานี่ เอา สายต่อไปมีอยู่ เฮ้ย แหมสาย อ่ะ เจริญปอน เจ้า นมัสการเจ้า อยู่ตังใดจ๊ะโยมแม่ เจ้า อยู่บ้านธินะเจ้า ฮะ อยู่บ้านธิละปูนนี่ โอ้ เจ้า บ้านธิอะแม่หยังนี่ บ้านธิป่าตาด เออ อยู่ป่าตาดกะ เจ้า ป่าตาด โอ้ ป่าตาด เจ้า เจ้า บ้านธิ ฟังตลอดเจ้า เออ โทรมาพร้อมกั๋น เป๋นหยัง คุณยองเหมือนกั๋นน่ะเนาะ เจ้า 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 นมัสการ ขอบคุณเน่อ เจ้า เจริญปอน โอ้ ขออนุญาตกั๋นเน่อ ศรัทธาเน่อ จะล้ำเวลาเปิ้นนะ ได้ 21 สายตวยกั๋นเน่อ สายแรกก็แม่น้อยกาดนัด สายตี้สองก็ไอ้พล สหกรณ์แปลงห้า แม่ออน สายตี้สามก็ป้อบุญศรี ญาณะ แม่อายเน่อ สายตี้สี่ก็แม่ศรีทร หนองบัว ชัยปราการ สายตี้ห้าก็แม่อุ้ยอินเน่อ แม่สาบสะเมิง สายตี้หกก็แม่ฟองคำ ติ๊บแก้ว จากป่าไผ่บ่อทอง สายตี้เจ็ดก็แม่จันติ๊บ เกตการาม สายตี้แปดก็ดอยน้อยพัฒนา หนองหาน สายตี้เก้าก็แม่บัวคำ ตาจ้าง สายตี้ 10 ก็น้องเบ้ว สายตี้ 11 ก็ป้อน้อยบุญปัน มโนคร เสาหินฝางเน่อ ป้อน้อย สายตี้ 12 ก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ ป่าไม้แดงดอยสะเก็ดเน่อ วันนี้เปิ้นจะไปโปรดเมตต๋า สายตี้ 13 ก็แม่จันฟอง ปงดอนแจ้ห่ม สายตี้ 14 ก็แม่อวน กิติลังกา อันนี้ก็มาจากสันขวางดอยหล่อ สายตี้ 15 ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้ 16 ก็ป้อบุญตัน ป่าไร่เจดีย์สามยอด อำเภอป่าซาง สายตี้ 17 แม่คำเน่อ ปี้น้องไต 26 ปยยก ยอดฉัตร หัวฝาย วัดหัวฝาย สายตี้ 18 ก็แม่แดง รัตนา ดอกตะล่อม ป่าข่อยใต้ แม่ก้า สายตี้ 19 แม่สุภลักษณ์ สันป่าเจ้าแดง บ้านธิ สายตี้ 20 อาจารย์นิพนธ์ จากวัดพระธาตุดอยสะเก็ด แล้วก็สายสุดท้าย 21 แม่เปิ้นอยู่ป่าตาด บ้านธิเนาะ ได้ 21 สายเน่อ ขอบคุณกู้เสงกู้สายเน่อโลงเน่อ ใผบ่เต้าบ่แตน บ่พูกก็โทรมาแถม บ่พูกแถมเจ๊านึ่งอยู่ดู แหมแลงบึดแถม 3 โมง ขอบคุณตังเจ้าหน้าตี้สถานีทุกคลื่นทุกเครือข่ายเน่อ ตี้เปิ้นลิงก์สัญญาณ ฮับสัญญาณไป แล้วก็ตุ๊ลุงก็จะได้นำรายการจากลาศรัทธาไปก่อน ไปหมุนคลื่นไปไหนเน่อ ก็เดี๋ยวก็ฟังต่อ ท่านพระครูอภิวัฒนวิกรม ก็จะมาเข้ารายการต่อเนาะ อ้าว โจคดีมีชัยเหมือนกั๋นจุคนจุต๋าเน่อ จัตตาโร ธัมมา วัฑฒันติ